บัดนี้หันมาเข้าในนิทานตามท้องเรื่อง พระเดียงกรบ่อนสิโยงคันลุงป้าให้คอยฟัง ในครั้งนั้นมีหมาแม่อยู่ในไพรประการใดบ่เคยเห็นบ่อาจหวนเห็นฮู้ นางประคองบุตรีน้อยเจริญวัยจนว่าใหญ่ เป็นสองสียอดไทยในเรื่องว่ากล่าวนาม ผู้เป็นแม่นางหมาบ่เคยค้านได้เลี้ยงลูกจนใหญ่สาวคุณโยมเอ๋ย ได้ถึงคราวถึงเคราะห์ ได้พากกันทั้งสองกำ มื้อหนึ่งนั้น นางหมาบ่กลับเต้า นางคิดฮอดลูกสาว จนว่าหลงป่าไม้อยู่ในดาวดานดง กล่าวถึงองค์เอกไทยพญาใหญ่ผู้ฮอกปาง ได้หลงทางมาหาพบมิ่งสมรสองน้อย สำหรับตำแหน่งหน้าที่เจ้าของเรื่อง ตำแหน่งหน้าที่นางหมาขาว ตำแหน่งพระราชา มอบให้ทางพระอาจารย์สุริยันเสียงพิณ ผู้ที่เทศน์จบไปเมื่อกี้เด้อใหญ่เด้อ มาฮอดก่อนหมู่รับตำแหน่งหน้าที่หมาไปเลยเจ้า เทิงเล่นเป็นหมา เทิงเล่นเป็นพระราชา สำหรับตำแหน่งหน้าที่ของลูกสาวนางหมาขาวคนสุดท้องผู้น้อยหมู่ มอบให้ทางพระอาจารย์พนมรัตน์ ปิยะสีโล สำหรับผู้ลูกมีปัญญาน้อยถอยปัญญาลงรับหน้าที่ลูกสาวใหญ่นางหมาขาว เพื่อบ่เป็นการเสียเวลาหน้าที่แรก พบกับหน้าที่ของพระราชา มอบตำแหน่งหน้าที่นี้ให้ทางพระอาจารย์สุริยันเสียงพิณ กราบนิมนต์ครับ ว่าก่อนหมู่อีกแล้ว เอา เป็นพระราชา เป็นหมาพร้อม ว่าซั่นแม่ใหญ่ หมากับหมาน่ารักดอกหวา หมากินก๋วยเตี๋ยวพุ้นนะครับ บัดนี้อาตมาภาพได้รับแล้วซึ่งหน้าที่ขององค์ราชาและหน้าที่ของนางพญาหมาขาว ส่วนหน้าที่ของนางพญาหมาขาวยังมาไม่ถึงอาตมาภาพ จะหันมาว่าหน้าที่ขององค์ราชา ดังเนื้อในใจความว่า อตีเต กิระ ในอดีตกาลนานมาแล้ว ยังมีพระราชาพระองค์หนึ่งเสด็จประพาสป่า เพื่อล่าสัตว์เป็นกิจวัตรเสมอมา ได้ไปพบธิดาสาวผู้องอาจปราศจากซึ่งอาภรณ์ ชื่อของหล่อนยังไม่มีทั้งผู้พี่และผู้น้อง ผิวดังทองธรรมชาติ งามผุดผาดเหมือนดารา จึงนำมาไว้ในปรางค์ เมื่อสองนางเจริญวัยคือเติบใหญ่ตามเวลา องค์ราชาจึงเรียกขานแม่ดวงมารทั้งสองคนมาขุดค้นความเป็นไป ว่าผู้ใดเป็นพ่อแม่ให้รู้แน่ความเป็นจริง ว่าแล้วจึงเรียกหญิงผู้พี่ขึ้นว่า ภันเต แม่ผองพักตร์รักเหมือนเนตร พี่มีเหตุจะตรัสถามแม่โฉมงามมานี่ที อย่ารีรอก็มีนัก กาละครั้งนั้น ณ วโรโอกาสบัดนี้อาตมาภาพจะได้ดำเนินหน้าที่ของลูกสาวนางหมาขาวผู้คนโตสืบต่อไปดังเนื้อในใจความว่า ตัง สุตวา เมื่อศรีกัลยาผู้พี่สาว ฟังเรื่องราวจากองค์ราชาเอ่ยตรัสเรียกขาน องค์ผู้บานดังมีเหตุพ่อทูลเกตุจึงเอ่ยถาม นางจึงรีบจัดการแต่งกายีเดินมาที่บัลลังก์ทอง ทูลละอองฝ่าพระบาท มีโอกาสจึงทูลถามว่า เสด็จพี่เอ้ย เอิ้นหม่อมฉันขึ้นมามื้อนี้มีแนวใซ้หรือว่ามีเรื่องแนวใด มีธุระอันใดน้อพระเจ้าข้า คือว่าจังซี่ดอกพ่อน้องนางผู้เจริญ จ้า เจ้ามาอยู่ปางกว้างสำบายดีหรือว่าบ่ เจ้าเคยอยู่แต่ป่าไม้มะนาวพีเป็นจังใด การกินข้าวกินปลาแซ่บบ่ล่ะ เสด็จพี่เอ้ย เว้าเรื่องกินข้าวกินปลาที่ผ่านมากะแซ่บแซ่บ แต่ว่ามื้อนี้บ่ทันแซ่บ เพราะว่าบ่ทันได้กินเพคะ เอ้า บ่เป็นหยังดอก กินหลายเถาะมันสิอ้วน หุ่นสิบ่ดี หิวว่าซั่นเสด็จพี่ มันสิอ้วน มันสิอ้วน เสด็จพี่เอ้ย เว้าเรื่องอยู่เรื่องกินนั่น น้องตีหม่องเดียวเพคะ ตีหยัง ตีหม่องใด เอา ตีว่าอันใดก็มีแต่ของมันของทอด มันบ่อุ่นท้อง เอา คือสิบ่อุ่นท้อง เอา บ่คืออยู่ในดงในป่า อยู่ในดงในป่า คันว่าเห็นเสือเอิกเอิกลาย เห็นอันใดก็เต้นคุบโลดพระเจ้าค่ะ เอา บ่มันเป็นปอบแล้วติ หั่นนี่แม่ใหญ่ มาสร้างเว้าแท้ เอาล่ะ การอยู่การกินมันก็ธรรมดาล่ะนางเอ้ย เฮาเคยกินดิบแล้ว ซากมากินผัดมันทีแรกนั่นก็ยากอยู่ โดนนั่นไปหากสิฮู้ความอร่อยมันแซ่บเองดอก ค่อยอยู่ค่อยกินไป อ้ายว่านั่นล่ะ เสด็จพี่เอ๋ย อาจจะเป็นเพราะว่าหม่อมฉันน่ะเพิ่งมาอยู่ อาจจะปรับตัวบ่ทันได้เพคะ เสด็จพี่ เรื่องกินเรื่องรับประทานเรื่องเสวยก็เอาไว้หั่นก่อนล่ะ ว่าจั่งใด มีธุระอันใดอีก พี่ว่าสิถามจั่งซี้ดอก ว่า ถามหาพ่อหาแม่บ้านฝังไสแพ บ้านฝังไสแฮ่ บ้านแพผาอ้อม บ้านต้อมผาขี้ บ้านตีผาเหี่ยว บ้านเที่ยวไปป่า บ้านเที่ยวไปนา บ้านโคตรพ่อโคตรแม่เจ้าอยู่ที่ใดกัน ซั่นเด้ อ้าว เอาเว้าจั่งเว้านี่หลอกด่าหม่อมฉันติเสด็จพี่ บ่ได้ล่ะ เอา คือว่าโคตรพ่อโคตรแม่ ตระกูลนามสกุลจั่งซี้เพิ่นก็เอิ้นโคตรบ่แม่นติ โคตรเชื้อนามสกุล อ๋อ เว้าง่ายๆ พี่น้องทางพ่อเขาก็เอิ้นโคตรพ่อ พี่น้องทางแม่เพิ่นก็เอิ้นโคตรแม่ โคตรพ่อโคตรแม่เจ้าอยู่ไสซั่นเด้ หม่อมฉันละนึกว่าหลอกด่าหม่อมฉัน เว้าง่ายๆ นี่ถามหาพ่อหาแม่ ถามหาบ่อนอยู่บ่อนเซาอยู่ไสว่าซั่นเถาะ แม่น อ่ะ เพิ่งมาคิดพ้อหยังตอนนี้ คือบ่ถามตั้งแต่มาทีแรกพุ้น เอ้า ตะกี้มันก็ผู้ฮ้ายอยู่ มันเป็นอีแหล่บ้านนาอยู่ เอา ตอนนี้ผู้งามติเสด็จ วันนี้มันใหญ่เป็นสาวขึ้นมาเฮ็ดหน้าแดงหุ่นๆ อยู่ซั่นดอก ก็เลยอยากถาม เสด็จพี่เอ๋ย เว้าความจริงจากใจ เว้าความจริงบ่อำตั๋ว หม่อมฉันนี่เป็นลูกพญาต่างบ้านต่างเมือง เสด็จพี่ไปประพาสป่าไปเห็นก็เลยรับมา หม่อมฉันนี่หลงทางกับพ่อกับแม่เพคะ อ๋อ หลงทางกับพ่อกับแม่ เพคะ แต่ว่าพ่อกับแม่เป็นพระราชาต่างเมือง เป็นพระราชา บ่ได้เป็นหมาดอกเพคะ เอา ผู้ใดว่าเป็นหมาตะเหิง เอา ปากเบี้ยงซ้าย พอดีเห็นหมาแล่นผ่านก็เลยเว้าเพคะ มันแม่นอีหลีเหรอ บ่ ถามอีกก็เว้าความเดิม เว้าความเก่า เป็นลูกคน เป็นลูกพญา เป็นลูกพญาต่างเมือง เพคะ โอ้ คันว่าจั่งซั่นพี่ก็บ่ว่าแนวใดดอก ลูกพญาก็ลูกพญา เสด็จพี่ ว่าจั่งใดเสด็จน้อง น้ำบักพร้าวสิแซ่บบ่น้อ เอา ก็ลองเอาล้างหน้าลองเบิ่งดู โอ้ ลองรับประทานลองเบิ่งดู เอา คันจั่งซั่นหม่อมฉันสิเว้าสู่ฟังเด้อเสด็จพี่เด้อ เว้าสู่ฟังเบิ่ง เว้ายาวๆ ความเป็นไปเป็นมา ลองเว้าสู่พี่ฟังก่อนดู เว้ายาวๆ ว่าซั่นเถาะ แม่น เอา เว้าแต่ปากสั้นๆ นี่บ่ได้ยิน บ่เข้าใจ บ่ฮู้เรื่องว่าซั่นเถาะ เอา สาธุอีแม่พอล่ะ รู้อยู่ แต่ว่ามันสิเอาเปรียบกันคักโพด เว้ายาวไปก่อนหมู่แล้ว ขอบคุณเด้อเสด็จพี่เด้อ ที่ซอยซาด ไม่มีปัญหา เพราะว่าได้สมภารเยอะกว่าเพื่อนอยู่แล้ว บ่ว่าดอกเสด็จพี่ มาก่อนหมู่ได้ยัดยามพุ้นแหละเนาะแม่เนาะ โอ้ย สาธุ เอา ผู้ใดเขาก็ซากะลือเด้ล่ะเสด็จพี่ ซาว่า เอา มื้อเช้านี่ก่อนออกจากบ้านเพิ่นว่า อาจารย์ยศเอ้ย ช่วงเที่ยงนี่ช่วงเพล ช่วงบ่ายเจ้าไปเทศน์ไสน้อ ว่าซั่นว่า เอา ไปเทศน์บ้านโคกลามทางนาเชือก สิบบ้านซาห้าบ้านลือ เพิ่นว่าบ้านโคกลามนี่กินทานดีดี เขาว่า กินทานดีตั๊ว จ้า ข้อยกินหัวน้ำไปแล้วว่างหั่นน่ะนะ บ่เป็นหยังดอกเสด็จพี่ เอา ลองเว้าดู พระน้องนางผู้เจริญ บัดนี้นา กัลยาน้อยยิ่งคุณพ่อยได้ฟังภาคพระองค์อยากทราบฮู้กกเหง้าดอกเผาเครือนา ตัวแม่นธรรมชาติเชื่อลูกหมาป่าวานาสันนา ท่านสิเผยความจริง ย้านพระองค์เพิ่นจักรู้นา อันโตเอาหรือกูนี่ เคยอาศัยกินเนื้อ มวลสัตว์สาอยู่กลางป่า อาศัยดินดินวานา บ่มีผ้าสิอ้ออุ้ม ในดาวดานดงดอกทานเอ้ยนา เมื่อได้มาอยู่พี้จั่งลืมชาติตระกูลกา แม่ของเฮานั้นเป็นหมา แต่ว่าเฮาเป็นคนหลวงนา ปิดประตูบ่เผยอ้า แม่นว่าแม่สิเป็นหมา บ่ยอมเว้าให้ไผฮู้เมื่อ ตัวเป็นสูงเสือสุนัขตำต้อย ขึ้นก่อยเว้าย้านเพิ่นสร้างนา จั่งว่าในตอนนี้นา ในตอนนี้ข้าแต่องค์ท่านไทยพญาใหญ่ผู้ครองป่า นะ เสด็จพี่จ๋า ตั้งใจฟังเด้อเพคะ เออ เว้ามาโลด แต่ห้ามตั๋วเด้ เว้าความจริงนะ บ่ตั๋วดอกเสด็จพี่เอ้ย เว้าความจริงอ้อยต้อย จักแล้วคือทรงมีพิรุธอยู่นี่ล่ะ พิรุธ สายตาหม่อมฉันเหลียวเห็นบักอือเพคะ โอ้ อ่อนซ้อนมาคือหน่วยใหญ่แท้ซั่นเด้ สะพอล็อกแลก โอ้ เหลียวเบิ่งบักอือติ เพคะ พี่ล่ะนึกว่ามันเหลียวเบิ่งบักตูนยาว กะสินำกันนั่นตั๋ว เสด็จพี่ว่ามันสิหล่นบ่เพคะ อาจจะ ข้าแต่องค์ท่านไทย พญาใหญ่ผู้ครองปางนา เหตุที่นางได้เน่าผายปาปานาแดนมาเยืองนา อันบิดามารดาไทยก็เป็นคนดอกคือว่า ในตอนนั้นพ่อแม่พาไปเที่ยวป่า แสวงหาหมากไม้ในดาวดานหลวงดอกทานเอ้ยนะ ละพอมาฮอดป่ากว้าง พ่อแม่ลูกเลยหลงกันนะ ตัวหม่อมฉันกับน้องหญิงมีกันละยะน้อยนะ ขอให้พัดหลงทางเมือบ้านในดงดานแสนยาน ค้างอยู่ป่าหิมพานต์ ต้องอาศัยกินหมากไม้ สัตว์เนื้ออยู่รอทางเอ้ยนะ โชคดีอย่างเลิศล้ำ พระองค์ท่านประสบเห็นนะ จั่งได้หมดกรรมเวรพวกเข็ญนายเขานั้นนะ นี่เป็นว่าที่ขอของหม่อมฉันเพียงย่อ ขอพระองค์จงทราบข่าว เดี๋ยวนี้นั้นพวกฉันใหญ่เป็นสาว ขอถวายเลือดเนื้อกายท่านพระยอดคุณนะ นับเป็นบุญตั้งแต่พุ้น อดีตชาติได้นำแนมนะ ได้มาแกมพวกชาววัง ขอฝากฝังกายเนื้อนะ เสื้อผ้าวงของฉันนั้น แม่ก็เป็นราชา พ่อข้านั้นก็สูงส่ง ละคันพวกฉันบ่พลัดหลง คงได้กลับนอนเต้าบ้านนครกวางเอ้ยนะ ว่าแห่งปางสันดองนางนะ ศรัทธา โอ้ย น้อ เสด็จพี่จ๋า ว่า หม่อมฉันนี่เป็นลูกพญาต่างบ้านต่างเมือง พลัดหลงกัน เสด็จพี่ไปพ้อก็เลยนำมาเลี้ยงไว้นี่ล่ะเจ้าพี่ ก็จั่งว่าใหญ่ขึ้นมาเป็นผู้ดีอ่องตอง เพคะ เป็นผู้ไคเติบ อีกอย่างเป็นถึงลูกพระราชาต่างเมือง พอดีล่ะ สมน้ำสมเนื้อพอดี จั่งใดหม่อมฉันบ่เข้าใจเสด็จพี่ พี่ว่าสิยกเจ้านี่เป็นราชินี เป็นหยังก่อ ราชินี เป็นราชินี ใช่ ราชินีนี่แม่นหยัง ราชินีแปลว่ามเหสี บ่แม่นชะนีตั๊ว บ่แม่นลิงดอก จักแล้ว ให้เทื่อหม่อมฉันมาจากป่า บัดสิว่าให้เป็นชะนี บัดสิว่า บ่เอาหัวมันเลย เคยเป็นลิงเป็นค่างน่ะ คนคักๆ เนาะ แม่ใหญ่เนาะ เว้าจั่งเว้านี่เสด็จพี่ สิเอาหม่อมฉันเป็นเมียแม่นบ่เพคะ เออ เว้าง่ายๆ ภาษาพื้นบ้านเฮากะอยากได้เป็นนางลูกนางเมียนั่นล่ะ เป็นคู่สร้างคู่สม คู่คิดคู่หา คู่เว้าคู่ปาก คันเสด็จพี่เว้าจั่งซั้น หม่อมฉันนี่บ่ขินบ่ขัด เป็นยินดีด้วยทุกประการ เสด็จพี่เอ้ย เอ้า คือใจง่ายแท้ เอา ถ้าบ่ใจง่ายสิมานำเสด็จพี่เฮ็ดหยัง จากบ้านจากเมืองมาก็มานำเสด็จพี่ ก็หวังเพิ่งเสด็จพี่นี่ตั๊ว ย้านบ่ได้ผัวติ ละไว้ในฐานที่เข้าใจเพคะเสด็จพี่ โอ้ ละไว้ในฐานที่เข้าใจ มาเว้าคือเพลงเขาติ เอา คันว่าจั่งซั้นเด้อ คันเจ้าพออกพอใจแล้ว แต่ว่าสำหรับน้องสาวของเจ้านั่น พี่สิยกเขาให้เป็นเมียของอำมาตย์ผู้ติดตามเด้ เจ้าสิเห็นดีเห็นงามนำบ่ อันนี้ก็แล้วแต่เสด็จพี่ ควรบ่ควรก็แล้วแต่เสด็จพี่สิดังไฟใส่เพคะ โอ้ย คันว่าจั่งซั้นกูบ่ดังแล้ว กูเผาแม่มันโลด หม่อมฉันนี่เป็นราชินีนี่ ราชินีนี่มีมงกุฎบ่เพคะ ห้วย อยากใส่ก็ใส่ บ่อยากใส่ก็แล้วแต่ มงกุฎนี่ เอามงกุฎอันเดียวเด้อเพคะ บ่ติ 18 มงกุฎ บ่ เอามงกุฎเดียวพอ ติ เอาตามนั่นล่ะพ่อน้องนางเด้อ เอาก็แล้วแต่เสด็จพี่สิเห็นสมควรกันจั่งซั้น ในเมื่อว่าเสด็จพี่เห็นดีแล้ว หม่อมฉันขอตัวเข้าพักเด้อเสด็จพี่เด้อ เอาเข้าพักตามอัธยาศัยโลดพ่อน้องนางผู้เจริญ เอาล่ะแม่ใหญ่เฒ่าเอ้ย หลังจากยกผู้เอื้อยเป็นราชินี เป็นมเหสีเทียมข้างแล้วก็ได้ยกผู้น้องสาวเป็นเมียของอำมาตย์แล้วแม่ใหญ่ อยู่ต่อมา องค์ราชาก็ยังเกิดความกังขาสงสัย ว่าผู้ใดเป็นพ่อเป็นแม่กันแท้ เพราะว่าหญิงผู้เอื้อยนั้นทำทรงกิริยาบ่น่าไว้ใจยาย เพื่อความสบายจิตสบายใจอยากชัดเจน สิไปถามผู้น้องสาวเบิ่งก่อนยาย ว่าแล้วก็ตรัสให้อำมาตย์ผู้ติดตาม หรือว่าเสนาอำมาตย์ผู้อยู่เฝ้า ไปอัญเชิญผู้เป็นน้องสาวมาที่เฝ้าก็มีนา กาลครั้งนั้น สืบลำดับพระสัทธรรมเทศนาพุทธวโรกาสบัดนี้ อาตมาภาพผู้ได้รับแลซึ่งยาจนาคำสมุติสมัญญาฉันทานานุมัติจากพระเดชพระคุณธรรมาสนู้น ท่านได้มาโยกโยนตำแหน่งให้อาตมาภาพได้รับตำแหน่งหน้าที่ของลูกสาวคนที่สองของนางพญาหมาขาว บัดนี้หน้าที่นั้นได้เวียนวกตกมาถึงอาตมาภาพเป็นที่เรียบร้อยแล้ว เพื่อไม่เป็นการเสียเวลาก็จะได้จับสำเนาเข้าสำนวน ทวนบุพประโยคของตนเองสืบต่อไป มีเนื้อในใจความว่า นับตั้งแต่สองพี่น้องได้มาอยู่ในเวียงเทียมพระพี่ องค์ผู้เป็นพี่ได้เป็นมเหสีขององค์พระราชาเป็นบุญญาอันใหญ่หลวง กิจทั้งปวงไม่ลำบาก ความทุกข์ยากไม่เคยมี เอกเทวสัง คันอยู่มาละวันหนึ่ง ทรงได้ยินพระราชาผู้เป็นเขยเอ่ยเรียกขานเยาวมาน มีเรื่องอะไรกัน จึงเร็วพลันมาที่ตำหนัก จึงออกเอ่ยเผยวาจาออกไปว่า ข้าแต่องค์ท่านไทยพญาใหญ่ผู้เนาปาง แม่นเอิ้นหม่อมฉันมามื้อนี้ แม่นมีเรื่องมีราวอันใดน้อสิใส่พระเจ้าข้าเสด็จพี่ ขอถวายบังคมพระเจ้าข้าเสด็จพี่ ความสุขความดีความงามความเจริญจงเกิดมีแก่เจ้าพ่อน้องนาง อันที่พี่เอิ้นเข้ามานี่ เอิ้นมามีความสงสัย ยังบ่ทันได้สว่างในจิตในใจ ยังบ่ทันได้มั่นอกมั่นใจ เว้าง่ายๆ พี่อยากเอิ้นเจ้ามาถามว่าแม่นผู้ใดเป็นพ่อเป็นแม่กันแท้ อยู่บ้านใดเมืองใด ซั่นดอกพ่อน้องนาง สิเว้าคือพี่สาวเจ้าบ่ ซั่นเด้ พี่สาวของหม่อมฉันกราบทูลต่อเสด็จพี่ว่าจั่งใดพระเจ้าข้าเสด็จพี่ คันเขาเว้าบ่แจ้งหม่อมฉันสิเว้าสู่ฟังอีกเทื่อก็ได้พระเจ้าข้า คันบ่คักใจพระเจ้าข้าเสด็จพี่ อันนี้พี่ขออำเรื่องไว้ความในใจบ่ทันกล่าว ให้นางเว้าเรื่องราวความเป็นมาเรียบร้อย เฮาสิเว้าอีกเทื่อหลัง ซั่นดอกพ่อน้องนางผู้เจริญ โอ้ หมายความว่าให้หม่อมฉันเว้าก่อน พระพี่ก็สิเว้าทีหลัง ว่าพี่กับน้องสิจาเว้าคือกันบ่ ว่าแหมพระเจ้าข้า แม่น สิไปนำกันบ่ หรือสิไปคนละมุมละแก่ ซุมแพแล้วว่า แล้วก็คอนสารสิไปไสซั่น อ้าว อังซั่นหม่อมฉันสิกราบทูลความเป็นจริงตั้งแต่ต้นจนว่าอวสานเด้อพระเจ้าข้าเสด็จพี่ แต่ว่าบอกไว้ก่อนเด้อ บอกแนวใดเพคะ ให้พูดความจริงเท่านั้น ถ้าโกหกประหารเจ็ดชั่วโคตร เกิดมาจั่งใด เห็นจั่งใด ไปจั่งใด หม่อมฉันก็สิเว้าความจริงคู่ส่วนคู่สู่อย่างต่อพระพี่เบิดสู่อย่างนั่นล่ะพระเจ้าข้า เพิ่นว่าสัจจังเวอมตาวาจา ปราชญ์เมธาเพิ่นกล่าวไว้บ่มีวางวันตาย เพคะ ความจริงคือความจริงเด้อ เจ้าข้า ก่อนสิตั๋วสิต้มพระราชาคิดคักๆ ซะก่อน เอาเว้าซะพ่อน้องนางผู้เจริญ บัดนี้ละ เมื่อคำถามเจอคำสอ อีกคำก็เจอคำวอน หัวใจอ่อนปานไฟเกีย แม่ยายเอ้ย คำให้การของผู้พี่ แม่นเพิ่นเผยดอกเอ้ย อ้างดอกจาเว้าว่าจั่งใด ห หาผู้หนึ่งเว้าเรื่องไม้ในป่าว่านาสัน ผู้หนึ่งดันดอกลงหนองกะซ้ำกัวดอกหกเว้า ใจบ่เบาน้องพ่อน้อยก้อยคำย่านผิดทายละ โอ้ยเด้น้อ อาญาโทษคือความตาย ย่านเกิดมีแก่เอื้อยพี่สาวตนกะดังกาละ ในตอนนี้จึงขอกราบทูลดอกเหนือเสียนเจ้าว่าหลานผู้ไกลก่อน ที่บ้องเทศนาเอื้อนดะ จงอภัยน้อหม่อมฉันข้า หาเตือนำคดีมา คันจะเว้าดอกบ่ม่วนนะ ศรัทธาเอ้ย อาจารย์เทศน์บ่สมควร ก็อภัยทุกๆกรรม บัดยามเว้าว่าคดี ว่าโอกาสในเทื่อนี้ เทศน์เรื่องไม้ย้ายมาขาว เป็นเรื่องราวพยากรณ์อดีตกาลได้นานรำดะ ศิษย์สอดเสียงคำได้เรียนพ่อ พ่อกะมีได้จีเหตุ จานต้องเกตแก่งพ่อหน่อย ประพันธ์ถ้อยได้ตื่มเติม เสริมปัญญาพวกท่านไว้ในประเภทปริศนา อันมาตาปิตุกคน ยากนิดสิเรียนรวนดัง ดูดูไปเส้นของมองไปเส้นแจ้งละ แทงตรงตรงแม่นเป้าแม่น โอ้ย ลูกคนใดเฮ็ดบ่แม่น บ่เติดทุนพ่อแม่ไว้ ไฟสิไหม้บัดเทือลางละ สุดตาตั้งปัญญายังได้ตองเตือก ใส่วิจารณ์น้อง คันตองเลือก บ่แม่นลวงน้องกันหรือลอนดา พอกะวิประพันธ์แล้ว บ่มีแนวเนาะผิดพลาด สาธุขาดเพิ่นบอกเอื้อน จบเขียนจังค่อยเคลียร์ละ ว่าแล้วเผยน้อ ดอกเอ้ยเอื้อนดะ ตอบคำเพิ่นได้ทรงถาม เว้าความจริงบ่อำอิง เทศน์ย้านบาปกรรมสินำตองดะ เคยอยู่น้องต้องว่าน้อง เคยอยู่ห้วยต้องว่าห้วย เคยกินบากปีผวย บ่จะเว้าไปทางไม่นะ อ้าว สัจจะจริงเพิ่นบอกไว้ เป็นคำเว้าที่บ่ตาย พี่นะเอ้ย อดีตกาลดอกลวงยาย จำได้คัก บ่ไหลวาง พวกหม่อมจันทั้งสองนาง เป็นลูกหมาอยู่ป่า ภายได้เพียนเลี้ยงดะ เรื่องเป็นมาแต่เริ่มครั้ง ตอนเฮาคานบ่รู้นี่ แม่นางมาเป็นผู้เลี้ยง บ่เครื่องอ่อนว่าทุกข์ทนดะ ก่อนพระองค์สิดันดลเข้าฮอดถิ่นดินวนา พวกหม่อมชะละทั้งสองคน มีหมาขาวอยู่ถนอมเพียรเลี้ยงดะ เลี้ยงเป็นมาแต่เริ่มครั้งดะ อ้าว ตอนในคานบ่รู้เนียนดะ อ้าว นางมาเป็นผู้เลี้ยง ต้องย่อเอิ้นดอกว่าแม่ คุณเพิ่นหลายมากแท้ ดอกเพียงฟ้าดอกผ้าคลุมดะ สมควรสิกราบก้มย่อยกดอกสรรเสริญ เอิ้นนางมาตัวสุนัขผู้เล็บงามว่าเป็นแม่ บ่ได้แค่กับคนเอียง คนสิจาดอกเอิ้นว่า พี่นะเอ้ย ไผสิว่าหม่อมจันเป็นลูกหมา เป็นลูกหมากะบ่ขมเกียดแค้น เพราะเป็นเรื่องว่าเรื่องจริงละ ทุกสิ่งอย่างที่เว้านี้ แม่นแท้ต้องยอมรับแต่โดยดี แม่นลูกพี่มันยากกันผิดกาคณะแห่งดะ จะต้องแพงเพียน ไว้ในคุณูโสตอบ รู้รอบคุณพ่อแม่ไว้สนองให้คู่สุแนว ข้าแต่องค์แก่นแก้วหม่อมฉันกราบทูลถวาย ขอรายงานดอกความจริงบ่เอียงอิงดอกคำเดียวนะ เคยเที่ยวใสต้องไปอันนะ บ่รู้ด้านว่าโตเยียง อันความจริงนี่ความจริงไปบ่เวทดอกบ่เว้น บ่ความเล่นลับบ่มี ขอกราบทูลเพียงส่ำนี้ อดีตเก่านี่มีกรรม เจ้าหัวล้านนามสมมุติ ขอกราบถวายรายงานแต่เพียงย่อนะ ขอบรรยายรายงานแล้ว แนวตัวนี้ศักดิ์ศรีดอกต้อยตามนะ พี่นะเอ้ย ถ้าบ่ถืกนอกกราบคำพี่สาวเอาดอกก่อนแล้ว อภัยข้านะ อย่าว่าตัวนั่นละเด้อ พี่นางเอ้ย โอ้ย โอ้นอนนั่นแหละนะ ความจริงคือหม่อมฉันกราบทูลมาว่าหนึ่ง อาละพระเจ้ากาเสด็จพี่ พวกหม่อมฉันเป็นลูกหมาขาวอยู่กลางดงพงไพรอยู่กลางป่า พระเจ้ากาเสด็จพี่ มืนตาขึ้นก็เห็นตาหมาขาวเป็นคนเลี้ยง อดีตตั้งแต่ครั้งเป็นจั่งใดบ่ทราบฮู้ แต่ว่ามีหมาเป็นผู้เลี้ยงก็เลยย่อเอิ้นว่าแม่ นั่นละพระเจ้าข้าเสด็จพี่ นี่เฮิมนะ สงสัยยิ่ง สงสัยจริง สงสัยมาก ปากกะปากดอกบ่ไป ไอ้กะไอ้น้อ คันบ่กองสิมาแก้บัดเมื่อสายน้อละโยม คำเว้าน้องและอ้ายโพดแตกต่างกันแฮง ผู้หนึ่งแป้งไปทางบก ผู้หนึ่งจาไปทางน้ำนะ เหมือนดังน้ำแท่งจำ สอนตำดอกเสียดผ้า อกอุลาพระบาทไทย ปั่นไฟไหม้ดอกกี้เผา เฮานี่เลือกเนื้อคู่ เนื้อคู่ดอกผิดตัว ได้เป็นผัวหญิงกาลีแล้วละน้อ เขานี่หญิงบ่ดี บ่ควรเลี้ยงมันสิเปียงเสียน้ำแก้ว เอาคนชั่วไว้แทนแนว เฮ็ดให้เสียยี่ห้อตระกูลเจ้าดอกเผาสูงนะ แม่ใหญ่เอ้ย เฮ็ดให้เสียยี่ห้อตระกูลเจ้าดอกเผาสูง แต่เดี๋ยวนี้หม่อมน้องได้เลยเถิดดอกเกินกาย เสียมาหมายจริงจัง บ่อาจทำเจ้าลงได้ มอบหัวใจให้นางแล้ว สิคืนคำบ่ควรค่า เสียศักดิ์ศรีพระราชา มีหนึ่งแล้วกะส่วนแล้ว บ่จาเว้าดอกเวงสองนะ นี่ละเนาะพี่น้อง บ่อนจอมราชสิหัวหมุน เจ้าหัวล้านจานสุริยันสิติดตาม ต่อนิทานนี่มันก้อม เฮามาซ้อมดอกดูไว้ อกของไผสิมั่งมัวละ ฟังจานสุริยันผู้ไขจา ไผลูกหมาหากสิฮู้ตนข่อยดอกอ่อนใจ เสียใจ โอ้ย พระองค์ว่าอยู่ในอก เจอผู้หญิงน้อยใจโคตรให้ ก็เดินดอกดงดาว อันที่แนวบักแนวสม ขมหูคออยู่สีเสียดเมียดปาดดูบีบเบื้องน้ำ จังสิสมว่าอยู่ในนะ องค์ราชาทรงคิดไว้ในกลเลขของมนุษย์น้อโยมน้อ บ่มีสูตรคนเฮาคือดังเขาพันเกี่ยว แล้วเพิ่นว่ามันบ่แม่นของง่าย การที่เบิ่งกะใจคน สนละบนในใจดอกห้ามให้ควรช้ำนะ ถือว่ากรรมเจ้าของสร้าง ถือว่าเวรเจ้าของทำ ถือว่ากรรมเจ้าของก่อ เบิ่งมันไปก่อนเถาะน้อ ระยะทางพิสูจน์มา เวลานั้นพิสูจน์คนน้อง นะ โจรคนใดเป็นผู้ปล้นต้องพิสูจน์ ลายมือถือโบราณไขจา เที่ยงความดอกนอนลี้ อำความมีเก็บความแค้น ปิดความแค้นเสี้ยงความเครียด แม่นสิเดือดกะบ่ฮ้อน คือเฮาต้มดอกอ่อมแกงนะ ว่าแล้วเผยเจ็บแจ้ง โอ้ย ต่อน้องอุ่นผู้มีสัตย์ ว่านางเอ๋ย พี่พระองค์เพิ่งรู้ชัด ขอบกระใจหทัยด้วย พี่ตนนางคือเมียอ้าย นางไขจาดอกเว้าบน นางว่าเป็นลูกคน พ่อแม่เป็นสาสน์เสือ พงศ์สันเผ่าพญานะ พ่อแม่พาออกเที่ยวดาว เลยหลงป่าวนาสนนะ เพิ่นนั้นเป็นลูกคน เจ้านั้นเป็นลูกหมา บ่ว่าเลยพ่อน้อย คอยดูไปทางหน้า ไผสิเป็นลูกคน ไผสิเป็นลูกหมา คงสิฮู้ดอกแน่นแน่ ขอแวะลงหน้าที่บุญ จานสุริยันน้อยนะ ได้อ่อนใจแล้วละนำนะ สัตถาโย นั่นแล้ว จั่งซั่นล่ะพ่อน้องนางผู้เจริญ พี่สาวเจ้าว่าเป็นลูกพญาต่างเมือง เจ้าว่าเป็นลูกหมา ซะมาเว้าบ่คือกัน มาไกลกันปานฟ้ากับดินแท้บัดเนี่ย สังว่าจั่งซั่นแท้ พระเจ้ากะเสด็จมีแต่มืนตาดูโลก กะเห็นแต่หมาขาวเป็นคนเลี้ยงอยู่กลางดงพงไพรอยู่กลางป่า โอ้ บ่มีองค์พระราชามาแต่ทางใดดอก มีแต่หมานั่นล่ะคาบอาหารการกินมาเลี้ยงจนว่าพายุเกิดขึ้น พวกหม่อมฉันจึงได้พลัดหลงกับแม่หมาขาว พี่พระองค์จึงได้ไปพบพ้อ จึงได้มีโอกาสบุญญาวาสนาได้เข้ามาอยู่ในเวียงในวังนี่ล่ะพระเจ้าข้าเสด็จพี่ โอ้ แม่เป็นหมาเจ้าก็ยอมรับ เพคะ หมาสี่ขานี่ล่ะว่าติ หมาสี่ขาแท้ๆ นี่ล่ะพระเจ้าข้าเสด็จพี่ โอ้ บ่แม่นซื่อหมาดอกติ บ่ได้ซื่อหมา หมาสี่ขาตีนจุ่มนมสองแถวนี่ล่ะพระเจ้าข้า ตีนจุ่มนมสองแถว เพคะ ซุมนั่งอยู่นี่มีจักแถวพุ้นเนี่ย เล็กแต่ซ้อยเลย แถวเดียวซะ เว้าหยอกเด้อ เอาล่ะน้องนางเอ๋ย พี่ฮู้อดีตเข้าเหตุแห่งความเป็นจริงแล้ว บัดทีนี้เพิ่นว่าระยะทางพิสูจน์ม้า เวลาพิสูจน์คน โดนนานไปหากสิฮู้ ประจักษ์แจ้งแจ่มขาวดอก เอา เพคะ กรรมไผกรรมมัน พี่ก็บ่ค่อยสำบายใจดอก เอา คันฟังแล้วจั่งซี้ อ้ายฮู้แล้วจั่งซี้ก็ไปพักผ่อนซะเด้อ พ่อน้องนางผู้เจริญเด้อ เพคะ บัดนี้ย้อนกล่าวถึงลูกสาวนางม้าขาวผู้คนโตอีกครั้งหนึ่ง ยายเอ้ย พุ้นอีแม่ลาวถือพาข้าวมาอยู่พุ้น สิมากินอ่างหน้าข่อย อืดน้ำลายนำแท้น้อบัดนี้ หลังจากมาอยู่ในเวียงในวัง ได้เป็นเมียพระราชา หรือว่าเป็นราชินีใหญ่ มื้อวานนี้ข้อยได้ยินข่าว มีข่าวบ่ดีเข้ามาหาหูข้อย ข่าวหยังวะติ ข่าวว่าน้องสาวข้อย มันไปปากปลาแดก อีปากหม้อปากพลอยปาก จะสิว่าจั่งใดดี มันไปเว้าความจริงสู่พระราชาฟัง ว่าเป็นลูกหมูลูกหมา ว่าหมาเอามาเลี้ยงพะนะ ข้อยจะสิยอมได้บัดทีนี้ ใหญ่ไปเว้าความจริงสู่เพิ่นฟัง ฮู้บ่ได้เป็นหยัง เพราะว่าข้อยกับน้องเว้าคนละทาง ข้อยว่าเป็นลูกคน เป็นลูกพระราชา แต่น้องข้อยว่าเป็นลูกหมา มันเว้าเป็นหยังคือเว้าบ่ตรงกัน มานำกันเว้าบ่คือกัน เป็นหยังตั๋วอยู่ตั๋วกินบ่เป็น เป็นจั่งซี้บ่ได้ ข้อยสินำไปย่องคอมันฮอดบ้านเบิ่งกันนะ มันเป็นหยัง พอว่าแล้วมาฮอดบ้านน้องสาว เอาว่าจั่งใด อีโตดี อีน้องหน้าโง่ ออกมานี่เบิ่งกันนะ จะได้เขาว่าอีโตดี อีหน้าโง่จั่งซั่น พระเจ้าข้าเสด็จพี่ แม่นไปกินต่อกินแตนมาแต่ทางไหน มาขึ้นพาบๆ มาแต่ไกลแท้พระเจ้าค่ะ บ่กินต่อกินแตนทางใดดอก บ่ขึ้นพาบๆ จั่งใด มื้อวานนี้ไปเว้าหยังสู่พระราชาฟัง เอา เพิ่นถามอันใดก็ตอบไปจั่งซั้นล่ะ เพิ่นถามแนวใดก็ตอบแนวนั้นล่ะ พระเจ้าค่ะเสด็จพี่ มันก็แม่นอยู่ แต่ว่าเรื่องบางเรื่องนี่พอตั๋วก็ตั๋วไปหยัง ตั๋วมันบ่ตายตั๋ว ตั๋วมันเลียดดังบ่ออกตั๋ว คือบ่ตั๋ว เอา ตั๋วแนวใดเขาว่าจั่งซั้น พระเจ้าค่ะเสด็จพี่ มามื้อนี้มาคือทรงฮ้ายทรงใจสูนแท้ ให้หม่อมฉันตั๋วแนวใด พระพี่แม่นเคียดแม่นขมแนวใด พระเจ้าค่ะเสด็จพี่ บ่ฮ้ายบ่สูนจั่งใด กูบ่ทันได้กินข้าวอะ อ้าว เฮ็ดจั่งใดได้หั่น พระเจ้าค่ะเสด็จพี่ เป็นเมียพระราชาแท้ๆ เสนาอำมาตย์มีก็คือบ่สั่งบอกหั่น พระเจ้าค่ะ กลับไปยังสิไปสั่ง แต่ว่าตอนนี้มาจัดการกับมึงก่อน เป็นหยัง จัดการแนวใด บ่จัดการจั่งใด อันไปบอกเพิ่นอีหยังว่าเป็นลูกหมูลูกหมา ไปบอกเพิ่นเฮ็ดหยัง โอ้ อันขึ้นพาบๆ นี่ย้อนได้ยินว่าเป็นลูกหมา เออ ย้านพระราชาเพิ่นรู้ความจริงก็เลยเคียดแค้นมาฮ้ายให้น้องสาว บ่เคียดแค้นจั่งใด เพิ่นฮู้น่ะ เพิ่นสิบ่ตัดคอเฮาตาย นี่คือบ่ ตั๋ว พระพี่เอ้ย ความจริงหนีความจริงไปบ่หลีกบ่เว้น เพราะความเร้นลับบ่มี เฮาทั้งสองคนก็เป็นลูกหมาแท้ๆ คันบ่เป็นลูกหมา พี่สิเป็นลูกแบ้มาแท้ตั้งแต่ไส พระเจ้าค่ะเสด็จพี่ หันหน้าหามึงก่อน หันมาโลด พระเจ้าค่ะเสด็จพี่ หม่อมฉันบ่ตื่นดอก ความจริงก็คือความจริงนั่นล่ะ พระเจ้าค่ะ ความจริงก็คือความจริงอยู่ แต่ว่าตอนนี้เฮามาอยู่ในเวียงในวัง มีตำแหน่งเป็นถึงราชินี โตนั่นก็เป็นฮอดเมียอำมาตย์ เป็นหยังคือบ่บอก คือเอี้ยเอี้ยนี่บอกเพิ่นว่าเป็นลูกพระราชาต่างบ้านต่างเมือง เป็นหยังคือบ่เว้านำกัน อ้าว เจ้าของตั๋วเพิ่นแล้วสิมาฮ้อนเฮ็ดหยังพระเจ้าค่ะ พระพี่เว้าผิดตั้งแต่ทีแรกก็ไปกราบทูลบอกความจริงเพิ่นแล้วก็แล้วดอกพระเจ้าค่ะเสด็จพี่ เพิ่นยังว่าช้างตายทั้งที พี่เสียใบบัวแบ้มาปิดกายช้างใหญ่ มันบ่มีสิทธิ์ได้ อย่าจ้าเว้าก็ซ่างตาม แม่นบ่ฮู้มื้อนี้มื้ออื่นมื้อหน้ามื้อหลัง เพิ่นก็สิฮู้คือเก่านั่นล่ะพระเจ้าค่ะเสด็จพี่ เอาความจริงความลับมันอยู่นำเฮานี่ แต่เฮาสองคนบ่เว้าละ ไผสิไปเว้า อ้าว หม่อมฉันถือความจริงเป็นใหญ่พระเจ้าค่ะเสด็จพี่ คนกับกอกลอกกิน ปากเซาะพ่อมันบ่ดีภายหน้าดอกพระเจ้าค่ะเสด็จพี่ คุณของแม่แม่นหลายแท้ๆ ส่ำอินฟ้าอยู่ส่ำพระพรหมพุ้นตั๊ว แม่นว่าเพิ่นเป็นหมา เพิ่นก็เลี้ยงเฮามา พาเฮาใหญ่จนว่าองค์พระราชาไปพ้อได้มาอยู่หอปรางค์ ก็ย้อนคุณของหมาขาวนี่ล่ะพระเจ้าค่ะเสด็จพี่ หม่อมฉันเป็นลูกหมาพระเจ้าค่ะ พี่สิเป็นลูกหยังก็แล้วแต่พระเจ้าค่ะ มันเป็นลูกหมา แต่พ่อมันได้เป็นเมียอำมาตย์เนาะ กูเป็นลูกคน กูเลยได้ไปเป็นราชินี โอ้ หมายความว่าพระพี่นี่ไปตัดต่อองค์พระราชา ว่าพระพี่นี่เป็นลูกพระราชาต่างบ้านต่างเมือง จั่งซั้น เอ้ย เว้าหยังเขาบ่อยากอายเจ้าของเนาะพระเจ้าค่ะเสด็จพี่ เดี๋ยวนี้นั่นสิบ่ยอมรับว่ามีแม่เป็นหมา สิบ่ยอมว่าหมาขาวเป็นแม่เจ้าของสติ ผู้ใดสิยอมรับก็ยอมรับไปที่อีนี่สิเป็นลูกพระราชา ผู้ใดสิเป็นลูกหมาก็เป็นโลด อ่ะ เป็นโลด ลูกพระราชาปากขมตีนจุ่มนมสองแขวคือเก่านั่นล่ะพระเจ้าค่ะเสด็จพี่ ความจริงก็คือความจริงนั่นล่ะพระเจ้าค่ะ ครูปรีชากล่าวไว้ จั่งว่าในตอนนี้นะ ในตอนนี้นะ เจ็บอกเดปานไฟไหม้นะ เจ็บใจเดอยากเปลี่ยนใหม่ เจ็บขึ้นมายามใด พอปานเหยียบขี้ม้า ทั้งซ้ำเหยียบขี้ม้า พออยากหางได้บ้า บ่อยากด่าหากจำเป็นนะ บ่อยากกินหากจำใจ บ่อยากเฮียหากจำห้องนะ บ่อยากส่องหากได้ของ บ่อยากมองหากได้เบิ่ง เว้ามาเลิศเปิดเปิง เพราะว่าความเคียดแค้นมันอัดแน่นอยู่วางคอ เคียดแท้หนอ เคียดแท้หนอ ซ้ำว่ากินของผิดนะ หัวใจอิดโรยแล้ง อยากมุดดินโนอัดพื้นนะ จำต้องฝืนกลืนคำร้อง สั่งน้องสาวเว้าบ่แม่น แสนอุกใจยังว่าวุ่นทั้งสูญหายฝ่ายพี่สาว มันเว้าจริงเกิดร้าวสาวเรื่องเก่ามาเป็นทุนนะ เจ้าว่าหลานจานยศหน้าที่ฉันก็คืออายนะ หน้านายหลายน้องสาวหล่ามาเผยจาหมดทุกสิ่ง คำบอกควรสิเว้าจริงมันข้าเผยเปิดเว้า พระองค์เจ้าเพิ่นทราบผลนะ เป็นหยังมันตั๋วอยู่ตั๋วกิน ตั๋วซื่อๆ มันสิตายติ มันก็บ่ตายแล้วพระเจ้าข้าเสด็จพี่ แม่นตั๋วมื้อนี้มื้ออื่นมื้อหน้ามื้อหลัง ความจริงก็คือความจริง ตั๋วมันบ่มิดดอกพระเจ้าข้าเสด็จพี่ ตั๋วเพิ่นแล้วเจ้าของก็ฮู้แก่ใจคือเก่าแล้วล่ะพระเจ้าข้าเสด็จพี่ กูฮู้จั่งซี้กูบ่เอามันมานำ กูปล่อยมันตายอยู่กลางป่าพุ้น บอกให้ตั๋ว ตั๋วซื่อๆ มันสิตายติตั๋วนั่นน่ะ บ้านโคกรามนี่เขาก็ตั๋วเหมิดบ้านตั๋ว เอาตั๋วเพิ่นแล้วสิมาฮ้อนเฮ็ดอีหยัง พระพี่เป็นคนตั๋วเองนี่ คือว่าเว้าความจริงแต่ทีแรกหั่นพระเจ้าข้าเสด็จพี่ จั่งว่าในตอนนี้ หมาบ่พันเสียเข้าปั้นหินกว้างฟันบ่จักเอา ได้น้องสาวปัญญาเบา พออยากตีต้อยแข้ว ให้มันสิ้นหมู่ลูกมาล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 า เอาน้องกับลูกหมา พี่กับลูกหมาคือกันล่ะพระเจ้าข้าเสด็จพี่ อย่าสิไล่เหลี่ยมคุณหมา ต่อเป็นพระราชินีก็ย้อนคุณหมาล่ะพระเจ้าข้า ซื่อเกินไปมันบ่ดีดอกนา ต้องคดแน่ละติเว้ยนะ พาเสบยสบายดี ผัดเว้าเหม็นให้คนฮู้นะ บวกใส่หูของมันแล้วแนวบ่ดีอย่าเอาใจ มันก็สร้างบ่ตาย สร้างบ่ตายแทนผู้เขาตั๋วเป็นเนาะ บอกตั๋วก็บ่ตั๋วนี่แหม มันคือสิขึ้นภาพภาพแท้พระเจ้าข้าเสด็จพี่ มันก็สร้างบ่ตายแทนผู้เขาหลอกโต อมผู้เขาเว้าปากเป็นนะ บอกมันแล้วว่าให้เว้น อย่าเว้าเอ่ยถึงความหลัง มันยังดันโฆษณาให้พญาเพิ่นจักแจ้งนะ อยากแทงความมันหายลิ้นกับใจอีปากพลอย เพิ่นพากินน้ำตาล เพิ่นพาทานน้ำอ้อย เจ้าของเขี้ยวหน่วยบักโกงนะ มาโมโหแท้โนนี่ ปากหมาลิ้นหมุนเนา แนวบอกแล้วมันบ่เอา อยากให้ฟ้าผ่าแล้งออกขวัญเดินว่าน้ำลงเอ้ยนะ ฉันขอแววไว้โค้ง ขอน้องพี่จงหวนคิดนะ ผู้ใดผิดผู้ใดพาน จงอ่านไปตามเรื่องนะ จบสำเนียงมนต์ก่อนต้นคำพาทีของผู้พี่ละจานทองเพชรพ่อกาเวียเขียนก่อนมาให้ดาน้องสมใจแล้วนะ สิไหว้ลงสันดองน้ำนะ ศรัทธา โอ้ โอ้ย น้อง บอกมันแล้วอย่าเว้าเอ่ยถึงความหลัง มันยังดันโฆษณาให้พญาเพิ่นจักแจ้ง อยากแทงข้อมันแท้ ลิ้นแปะๆ อีปากพลอย เป็นหยังมันจังตั๋วอยู่ตั๋วกินบ่เป็น พาตั๋วตั๋วมันสิตายติคือบ่ตั๋ว พระพี่เอ้ย เพิ่นก็ยังว่าสัจจังเววาจาปาดเมธาเพิ่นกล่าวไว้บ่มีดอกวันตาย พี่สิอายไปหยัง คันว่าหมาดอกเป็นแม่ สิไปแค่หยังสำคนเว้า บ่ทันโดนก็เซาดอก ตั๋วผู้อื่นพี่ตั๋วได้ แต่ตั๋วใจเจ้าของมันตั๋วบ่ได้ดอกพระเจ้าข้าเสด็จพี่ เป็นหยังสิตั๋วบ่ได้ตั๋วผู้อื่น แต่บ้านโคกลามเพิ่นก็พาตั๋วอยู่เด้ล่ะ เอาตั๋วได้คือเก่า แต่ว่าตั๋วใจเจ้าของบ่ได้คือเก่านั่น ตั๋วก็ฮู้แก่ใจ ว่าแม่หมาขาวเป็นคนเลี้ยงอยู่กลางดงพงไพรอยู่กลางป่า ได้เป็นองค์พระราชินีมาอยู่นำพระราชา ก็ย้อนคุณของหมาขาวตั๋วพระเจ้าข้า อันสิไปเว้าถึงเฮ็ดหยัง แม่เฮานั่นเป็นหมาก็จริงอยู่ที่ผ่านมา แต่ว่าตอนนี้เฮามาอยู่ในเมือง แล้วตอนนี้ก็บ่ฮู้ว่าลาวตายหรืออยู่ทางใด คือแม่น 10 ล้อทับตายแล้วก็บ่ฮู้จัก เอ้ย ไปเว้าเฮ็ดหยัง คำกะตั๋ว สองคำกะตั๋ว พอตั๋วแม่ออกบ้านโคกลาม ใกล้สิฮอด ใกล้สิฮอด บ่ทันฮอดจักเทื่อ อะ กะย้อนติดมาจังซี่ติพระเจ้าค่ะเสด็จพี่ มึงอย่าเอาความจริงมาเว้า ถ้ามึงเป็นจังซี่นะ กูสิสั่งพระราชานี่ ให้ทหารเอามีดมาตัดคอมึง พระพี่เอ้ย หม่อมฉันบ่ย้านบ่กลัวดอก คันสิตายย้อนว่ามีแม่เป็นหมาขาว หม่อมฉันยอมเสียสละชีวิตบูชาพระคุณของแม่ จังใดหม่อมฉันก็ยืนยันนอนยันสิเป็นลูกนางหมาขาวคือเก่าพระเจ้าค่ะเสด็จพี่ พระพี่สิเป็นลูกพระราชาต่างบ้านต่างเมืองก็เป็นคนเดียวโลดพระเจ้าค่ะเสด็จพี่ จังใดก็สิยอมว่าเป็นลูกหมา เพคะ สิล้มสิตายนอนยันยืนยันก็สิเป็นลูกหมา เพคะ ให้มันเป็นโลด เป็นผู้เดียวโลด แต่ให้มึงจำไว้ว่า จำแนวใด ต่อไปนี้นี่ อย่าให้กูได้ยินว่ามึงไปเว้าสู่พระราชาฟังว่าเป็นลูกหมูลูกหมาอีก คันซั้นกูสิให้ทหารมาปาดคอมึง อ้าว พระพี่เอ้ย เพิ่นถามแนวใดหม่อมฉันก็เว้าจังซั้นล่ะพระเจ้าค่ะเสด็จพี่ แม่นพระพี่สิบ่พอพระทัยเสียใจแนวใดก็ตามแต่ หม่อมฉันบ่สามารถที่จะไปกลับคืนคำได้ดอกพระเจ้าค่ะเสด็จพี่ ว่าจังว่านี่สิบ่ตั๋วนำเอื้อย สิบ่ไปนำเอื้อย เพคะ คันจังซั้น คันเป็นแบบนี้ กูกับมึงพี่น้องขาดกันปุ๊ดขีดเส้นธรณี โอ้ แค่ว่าบ่ยอมรับว่ามีแม่เป็นหมาให้หม่อมฉันให้ไปเว้าว่าหลงลืมให้ว่าเป็นลูกพระราชาต่างบ้านต่างเมืองนำพระพี่ค่อยสิคืนดีกัน จังซั้น คันให้หม่อมฉันเป็นลูกหมายอมรับว่ายืนยันนอนยันนี่ สิตัดขาดพี่ขาดน้อง จังซั้น นับตั้งแต่มื้อนี้ แม่นก็สิบ่มาเหยียบเฮียนมึงจักเทื่อ โอ้ เครียดหลาย เครียดหลาย สูนหลาย สูนหลาย ให้มันตายอยู่นี่ ตายนำผัวอำมาตย์มันอยู่นี่ ถ้ามันบ่เอาความจริงฮู้นะ กูจะบอกให้มาตัดคอมัน พระพี่เอ้ย เป็นจั่งใดก็ตามแต่หม่อมฉันสิขอเทิดทูนคุณของนางหมาขาวว่าเป็นแม่คือเก่า คันพี่บ่ว่าหมาขาวเป็นแม่ พี่สิเป็นลูกหมาหรือสิเป็นลูกแบ้มาแท้ตั้งแต่ไส ตามพระหฤทัยของพระพี่โลดพระเจ้าค่ะเสด็จพี่ ไปทางใดก็ไปเด้อ คันบ่ไปปล่อยหมากัดจักบาดเด้ ไปไสก็ไปโลด บ่ต้องมาปล่อยดอก กูหนีแล้ว บ่เหยียบอยู่แล้ว เฮือนหลังนี้สิบ่มาเหยียบอีกจักเทื่อ เมื่อผู้พี่สาวได้โต้เถียงกับน้องสาวแล้ว ก็กลับสู่ปางปราสาทของตนก็มีนะ กาละครั้งนั้นแหละ นี่ ในตอนนี้นะ จะกล่าวเกี่ยว สรุปเรื่องดอกเวียนหมุนแม่ยายเอ้ย ให้สมบูรณ์ในนิทานเปลี่ยนแปลงแถลงอ้างนะ กล่าวถึงนางหมาขาวหรือว่านางหน่อหมาแก้ว แนวมารดาเสื้อสาดแม่ นับระยะดอกตั้งแต่สองลูกสาวได้ห่างหน้า พระนางบาปวงละทมนะ จนได้เส้งดอกเท้าลม โอ้ย ตรมเงาอวนละเงานะ อุปมาคือคนเฮาได้พรากพร้อยบุตราน้อย ไผกะคงสิคือคอย นางหมาขาวผู้เจ้าชู้ ลูกของโต ก็คือหัวนั้นอกโต คือดังดวงพระเนตรเนื้อ ทั้งสองเบื้องได้หล่นหาย พออยากตายให้สวงศีล เป็นพวกเหงื่อของกาน้อง เล่นหล่อนำสายดอน ภาวนาดอกเข้มส่งนะ ออกจากดง หลายห้วยใส่ลำธารสถานที่ ว่าสิเห็นดอกบุตรีนะ ทั้งสองคนลงอาบน้ำก็เลยจ้อยดอกเปล่าสูนนะ บาบุญ โอ้ย ใจสิมุนเจ้าหัวล้านนา แสนสงสารนางหมาขาว สวดเอาหางแต่บุตรน้อย ข้ามหลายดอยลงหลายห้วย เล่นขวนขวาย หาลูกอ่อน เกินเป็นตาอ่อนซ้อนแสนสะอ่อนดอกเอาโอ โอนอนนี่พ่อบ่มี ทุกทุกวันตั้งแต่กี้ บ่มีทุกข์สิมาไกล พ่อลูกหายทั้งสองคน พลเมืองแทบใจเมือง นับได้หลายหนทาง นับได้หลายขนาดเส้นนะ แต่ตามไปแทบทุกที เป็นระยะหลายกว่าปีนะ แต่นางหมาลูกน้อย สดก่อยกันนะ อ่างมานอง นั่นแล้วว่า โอ้องค์ลูกที่รักของแม่น้อง จากแล้วหนอไม่หวนกลับคืนมา รักสิ่งใดไหนจะสู้รักลูกยา รักบุตรา โอ้รักยิ่งกว่าสิ่งใด นางมาควรขังห้องนะ น้ำตาน้องเพ้อบน บ่เห็นลูกทั้งสองคน เกิดเป็นวันนี้ แต่วิ่งดอกเวียนหน้าเจ้ามือตามนะ สงสารเลี้ยงตอนเลี้ยงลูกกำพร้า บ่มีพ่อดอกนำเขา ลูกของเฮาเป็นนำคน บ่แม่นแนวสัตว์เสื่อมนะ จังว่าสองเขือน้อย เป็นนำคนผู้ใดแต่ง โอ้ย สิว่าอินดอกลงแปง หรือเทพแกล้งมาบ่ฮู้ดอกเงินงำนะ สิแม่นกำก่อนกี้ หรือบุญบาปแต่ปางใด ได้ลูกมาทั้งสองหญิงโสดฮักแพงกว่าตาเนื้อนะ เลยมาเสีย เลยมาทิ่มนะ เลยมาหายไปจากแม่คำเอ้ย สิว่าเสือดอกลากแก่ เอาไปกินตอนสิ้น มาบ่ฮู้ดอกห้องหอย หรือแม่นฝูงดอกลูกน้อย ลักหนีแม่ไปทางใด ในพงไพรวนาสนอีกพองดงวนาเนื้อนา เมื่อกินปลาหากินข้าว ตามเมืองคนละน้องอุน ขึ้นบ้านตามลงเฮือนสูง นอนหนุนนอนดอกผูกนิ่ม แผ่ผ้าดอกหุ้มพื้นนา คันสิเล่าดอกภาคพื้น นางมาเที่ยวดอกหาบุตร บ่จักสุดหนทางไปดอกมากมายเจ้าหลายล้นนา หน้ารู้ตนหัวอกลา ของนางมาสิมางมุน โอ้ย อีแสนสงสารดอกแท้ๆ จักสิแก้วบ่ดังลืมนา ตั้งแต่กี้อยู่นำกันดอกซุมื้อ กับลูกอ่อนสะอ่อนอก เหมือนจังสกุณานก ได้พากหังอาศัยสนนา แนวลูกโตเป็นคนแม่เป็นเดรัจฉานเสื้อ ย้านลูกสังกะบังพง น้ำตาไหลนองนอง มีแต่ฮ้องแล้วฮ้อง สะออนโองอ่างมาโน นั่นแล้ว ตามหาลูกสาวอยู่ในหิมพานต์ ป่าใหญ่บ่พ้อ ยายเฒ่าเอ้ย แล่นลงมาทางเมืองมนุษย์คนพี้ละ แม่ใหญ่ มาฮอดแล้วคือถืกกลิ่นตำบักหุ่งแท้เนาะ มาหอมแท้เนาะ มาเป็นตาแซ่บแท้เนาะ น้ำลายออกแล้วล่ะ หมาก็อยากตำบักหุ่งเด้อบัดใด ซอยๆ แม่ครัวฟังซอย นกเป็ดน้ำบินข้ามป่าแก่ คันมีกาแฟฮ้อนก็ส่งมาแหน่เด้อ พุ้นน่ะคักแน่ เอฟซี ข้อย เอา มาเห็นแล้วแม่ใหญ่จื่อกินจื่ออายลูกสาวได้ ป๊าด ลูกสาวข้อยมาผู้งามแท้ มาย่างเล่นอยู่สวนดอกไม้ ใส่ชุดกะงาม มีมงกุฎเหลี่ยมยุบยุบหยาบหยาบ แม่ใหญ่เอ้ย แต่ว่าข้อยจำได้จื่อได้คัก นี่ล่ะลูกสาวข้อย แม่ใหญ่ ข้อยสมาดีใจแท้ ลูกสาวข้อยได้ดับได้ดี เครื่องทรงแต่งองค์กะงาม แม่ใหญ่สิเอิ้นใส่ลูกใส่เต้าเบิ่งก่อนนะ หล่า นาง นางเอ้ย ลูกสาวเห็นแม่บ่ลูก บัดนี้ย้อนกล่าวถึงลูกสาวนางม้าขาวผู้คนโตอีกครั้งหนึ่ง เมื่อกี้เห็นอาจารย์เล่าซอยคอยประกาศก่อน เอาประกาศเด้อประกาศ ประกาศเด้อประกาศ ผู้ใดบ่มีเงินน้อยมาแลกนำพระเด้อ ร้อยละ 80 นะจ๊ะ ยายเอ้ย มื้อวานนี่ข้อยไปหาน้องสาว ไปด่ามัน ไปด่ามันหยัง มันตั๋วอยู่ตั๋วกินบ่เป็น มันไปเว้าความจริงสู่พระราชาฟัง ข้อยใจฮ้าย ข้อยไปด่ามันตัดพี่ตัดน้อง สิบ่ไปเหยียบมันอีกจักเทื่อ ข้อยว่าถ้าได้ยินอีก ข้อยสิให้ทหารนี่ไปตัดคอมันเลย มื้อนี้มานั่งเบิ่งดอกไม้ชมสวนอยู่ผู้เดียว เปิดเจอเบิดเจย แต่งชุดราชินีใส่มงกุฎมันอยู่หน้าพระราชฐาน เหลียวเบิ่งไปเบิ่งมา อ้าว บัดทีเนี่ย บัดทีนี่แม่นหมาอีหยังมาอยู่หั่นน้อ สีขาวๆ จักหม่องเด้อ ว่าอีแม่มา มันสมาคืออีแม่แท้ ล่ะ จื่อแม่ได้บ่นาง แม่หมาขาวตัวนี้ แม่เจ้าตัวนี้ล่ะ มันแม่นอีหลีตัวเนี่ย แม่ บ่ได้ต้องได้ด่า หาค้อนเตรียมไว้ถ้าฟาดก่อน ถ้าด่าบ่ไป บอกบ่ไป สิค้อนฟาดเลือดอาบน้อยเด้ เสเด้อ เสเด้อ อันหมาทางใดเนี่ย มาอยู่หน้าพระราชฐานเนี่ย เสเด้อ หนีเด้อ โอ้ล่ะ คำเอ๋ย แม่นำหาแทบตายเมี้ยน ตั้งหลายปีหลายเดือน จั่งมาพ้อลูกอ่อน ฟังคำเว้าของแม่ก่อน แม่มาหาแท้ๆ เป็นหยังเจ้าสั่งไล่หนีแท้อีนาง แม่หมาขาวเจ้าตัวเนี่ยล่ะ นำหาไผก่อ นำหาลูกสาว หาลูกสาว แม่น ข้อยซ้ำมาอันนี้บังหน้าเจ้า เขาเรียกว่าเห็นหน้าเจ้าเนี่ย เอากะป่าหิมพานต์เนาะ นำหาลูก แม่น นำเห็นแล้วติบัดทีเนี่ย เห็นแล้วเนี่ย ไปติล่ะบัดทีเนี่ย จื่อได้คักเพราะปานหยัง อ้าวแม่เอ้ย ไกลปานนี้เจ้ายังแล่นมาเนาะ ข้ามดงข้ามป่ามา เนี่ยบอกว่าเห็นแล้วฟ้าวหนี ทหารสิมาเห็น เอานะ ผัวข้อยสิมาเห็น อย่าเว้าจั่งซั้นเถาะลูกหล้าของแม่ มาลูกหล้า แม่นำหาแท้ๆ อย่าเว้าแปรไปหลาย อย่าอยากอายต่อฝูงชน แม่คะนิงแต่ซุมเจ้า อีหล้าให้แม่ขอกินข้าวจักคำสิได้บ่ ได้เห็นหน้าลูกสาว ได้กินข้าวนำลูกน้อย แม่นตายถิ่มกะบ่แหนงดอก แม่ได้ถืกกินตำบักหุ่งกับทอดไก่เป็นตาแซ่บแท้ล่ะ อยากกินข้าวติ จ้า ย่างนำทางไทยในไทยใน เลียนนำทางไทยในไทยในไปบ้านงานพุ้นเด้อ โอ้ย เพิ่นสิให้แม่กินบ่ล่ะลูก ให้เทเศษอาหารเพิ่นเทถิ่ม ฟ้าวหนีเด้อ บ่หนีนี่สิบอกทหารเอาค้อนมาฟาดน้ำฮ้อนสาดเอาเด้อ เอา สิมาตีมาฆ่าน้ำฮ้อนสาดแม่จั่งใดล่ะ อีนางนี่บ่เคยมีแม่เป็นหมา แม่ของผู้นี่เป็นราชินี เป็นราชาต่างบ้านต่างเมือง ฉะนั้นแล้วหมาขาวขี้เหี้ยนมาทางใดไปทางนั้น จะมาให้เห็นหน้า ฟ้าวหนีจากนี่ เดี๋ยวถ้าบ่หนีค้อนเด้ เคยกินบ่ข้าวอะ ข้าวใบค้อนกินบ่ บ่ละล่ะ มัน ข้อยทั้งเว้าทั้งเหลียวเบิ่งหน้าเจ้าอยู่นี่ มันบ่แซ่บคือจั่งบ่ายข้าวบ่ายน้ำบ่ายอาหารการกินดอกลูก อย่าว่าให้แม่จั่งซั้น ในตอนนี้นะ ในตอนนี้หญิงผู้เอื้อยเห็นหมาแม่น้องมานะ โพดว่าเครื่องในตาจังเอ่ยจาคำตานนะ กูนี่เป็นเมียเจ้าเนาปางเทียมพระพี เป็นเอกอัครมเหสี แม่นบ่เสด็จพี่ เป็นเอกอัครมเหสีของราชาเจ้า ฝ่าอีหมาบ้าสร้างบ่ตอง สร้างจองหองอีหมาเฒ่า หัวสิ้นตอน โภชนะมาอีหยังจังมาเหมือนโพดนายหลายเอาแท้นะ แม่ของกูเป็นแนวเสื้อ พระราชายศใหญ่ ลูกของมึงนั้นอยู่ไส จำผิดคนแล้วละว่าอีหมาบ้าสร้างบ่อาย กูนี่บ่อยากหาย อย่ามายั่วไอ้โมนะ จำผิดตัวละว่า อีห่าเอ้ย อีหมาเฮียนนะ อย่ามาเวียนกระตำทอน รีบหนีไปอย่ามากล่าว หาว่ากูเป็นลูกสาว บ่อยากอายดินและหญ้า อีหมาบ้าอีห่า ตะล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 ะ มัน มันสิเป็นกรรมเป็นเวรเด้อลูก อย่าว่าแม่ถอน หรือ กรรมเวรเป็นจั่งไหน อีนี่บ่เคยฮู้ บ่ฮู้จักกรรมเวร แม่ก็หวังเพิ่งพาอาศัยมาอยู่มากินนำลูกนำเต้า ภาษาหมาตัวเดียว คันบ่ให้แม่ออกนอกหน้า ก็ให้แม่อยู่หลังวังก็ได้ลูก กินบ่กล้วยดิบนี่ แม่บ่มักกล้วยดิบ แม่มักบักอือสุก ข่อยหน่วยใหญ่เฮ็ดเอดเปดอยู่พุ้นน่ะ ภาษาสัตว์ต่ำช้า บ่มีค่าราคาหยัง สร้างอยากดังคือมนุษย์ บ่เบิ่งเฮาเจ้าของบางนะ ละเชิญมึงจ๋าจัก 10 มื้อ เชิญมึงอ้อยจัก 20 เทื่อ โพดว่านายเอาเหลือมาหา เอิ้นว่าลูกเต้าอีหมาเฒ่าต่ำสกุลนะ ไป ไปหากิน พุ้น หมานี่บ่กินข้าวดอก ตำบักหุ่งก็กินบ่เป็น ทอดไก่มันก็กินบ่เป็น พุ้นอยู่ท่งไฮ่ท่งนา ไปหากินเด้อ ขอบใจ แม่มักมากตัวละล่ะ ขี้เพี้ยใส่ลาบงัว แม่แฮ่งมักแฮง ไป ไปหากินขี้พุ้น ตามป่าน้ำซุ่มสู่ หมู่สี่ขาหางยาว ป่ากลมซุ่มสักดอยนะ สิไปบ่ไป อันค้อนอยู่ไส หื้อทหารน่ะ ซุมื้อซะมาหลายแท้ เอาค้อนมาฟาดหมาตัวนี้ให้เบิ่งกันนะ น้ำฮ้อนอยู่ไส น้ำฮ้อนสาดอีนี่มันกันนะ อย่าตีอย่าฆ่าแม่ หมาถืกน้ำฮ้อนแล้วบ่ใหญ่บัดนี้ น้ำฮ้อนใส่ก็ยังบ่ยังดุบเข้ามาอยู่ หนีเด้อขี้เดียด จะขี้เหี้ยนจะหยังนี่แม่ ยังมาฮ้องใส่อยู่นี่ จักบ่ดุบเข้ามาสิเป็นหยัง บอกยากบอกมึนสิคือบ่หนีนี่แม่ ตายซะเด้ออีหมาเฒ่า อีหมัดลาย อีหมาเน่า ตัวมึงข้าวอยู่บ่แพ้ แต่สักนั้นต่ำกว่าคนนะ สังมันหลายลื่นโลน ในชิ้นจีบสังขารแน่แม่ สร้างบ้านหนีแท้ กูสิไปจั่งใด๋ มันตีกูจะว่าขาหักบัดนี้ อย่าสหารเข้ามาหวัง ครั้งต่อไปโปรดจำไว้นะ ไป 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 ค้อนฟาดมันก็ยังไป น้ำฮ้อนสาดมันก็บ่ไปนี่ มันสามารถหยาบมาเหมือนแต่มันอยากตายอยู่นี่อีหลีบ่ ทหารเอ้ย เอาค้อนมาฟาดอีนี่อีกกันนั่นเนี่ย หมาขาวขี้เหี้ยนเนี่ย ไป ไปเหลียวนี้ ไป หนีไปกูเหม็นสาบ เหลียวเบิ่งเลือดเนาะอาบย้อย ทวีซ้ำเอ้ยนะ ว่าน้ำลงสั่นดอกน้ำนะ อีห่าผีคนลงมึงเอ้ย โอ้ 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 โอ้ย โอ้ย เอ้ย น้อ จริงสิ่งปรากฏ หลงอำนาจลาภยศสรรเสริญ ลูกหลานเหลนโปรดจำไว้อย่าเพลิดเพลินนะ ควรสรรเสริญกตัญญูให้รู้คุณ เสียใจเด้อ เสียใจล้น คนเอ้ยคนพูดบ่าใหญ่ หมาไห้ก็เป็นแบบนี้ ฟ้าวหนีจากพระราชฐาน เดี๋ยวพระราชาสิมาเห็น เมื่อนี้กูค้อนฟาดอีกเด้นี่ เมาน้ำหยดน้ำมาไว้ ให้ก็เมาเนาะหยดน้ำดีกี่เหล้าที่กันกรอง ขอบคุณเด้อกาแฟ นั่นแหละ เพิ่นเอากาแฟให้แล้วก็ฟ้าวกินฟ้าวหนี นางสนมคนสวยเพิ่นสมาใจดีเด้อ บัดลูกข่อยมาเป็นไห้เด้อ บ่เคยนับถือว่าเป็นแม่ อีผู้นี้บ่เคยมีเมียเป็นหมา เมาน้ำหยดน้ำไว้ ให้ก็เมาหยดน้ำดีกี่เหล้าที่กันกรองนะ นางมาให้แล้วกะออง น้ำฮ้อนสาดมันอีกก่อนนะ นี่ไหม นี่ เลือดอาบ แทบใจขาด โอ้ยเป็นผีลูกสาวตีอย่างทะลุนน้องมุนไก่นึ่งนี่ นางมาเฟียลงเทิงกำนา หลังบันไดเอ้ยพงหลังเคย ถ้าหลังไข่ปานนี้ก็บ่นี้เลือดอาบน้อย มันยังบ่นี้ มันสิตายซะนี่ สิหาฐานฝังมันซะนี่เนี่ย เหลือใจเด้อ มาลูกผู้ใหญ่ เขากะบ่รับเลี้ยง ย้านคนเอิ้นว่าลูกหมานะ โอ้น้องแก้วลูกหล้า โอ้น้องแก้วลูกหล้า มาเฮ็ดแม่ได้ลงคอง นั่นเพิ่นเอาเงินไปให้ไปแล้วน่ะ หนี ขอบคุณเด้อแม่ เอาใส่นี่หม่องเดียวโลด อย่าเอาไปให้มันลูกสาว หลงละเลิงในศักดิ์ศรี อวดดีว่าโตเยี่ยมนะ เพี้ยนจนกายคนเหลี่ยมนะ ของยุงทองมาเส้นใส อวดว่าโตได้เป็นใหญ่ แม่มาหาพวงไล่ขา สั่งเมาบ้าบ่หินตองเนอ นางมาให้แล้วห้ำหอม เนี่ย บ่จักเฮ็ดดอกแนวใดแม่ใหญ่เอ้ย คันสิไข่ดอกคำจะต่อลูกสาวในคราวนี้นะ ความบ่ดีบ่อยากเว้า ย้านเวรกรรมดอกน้ำเลย คนผู้นี้บ่เคยย้านเวรกรรมเลย เป็นตัวจั่งใดเวรกรรม แม่นลูกสร้างจักปานใด กะแม่นไข้เลือดเนื้อ อุทธรท้องแห่งเจ้าของนะ มีแต่ให้แล้วกะฮ้อง ก้อยสวงในสวงคันนะ อัศจรรย์เด้ น้องลูกบ่ยอมสิกุนเกลือ โพดเสียแฮงที่แม่เลี้ยง เปลืองของกินดอกสิ้นตอน นี่ละน้อเพิ่นว่าถ้าดอกนั้นดอน คันผู้ใดได้แล้วสดเมาบ้าว่าแต่โต โอ้ย จังว่าเสื้อสาดเพื่อสั่งมาเป็นสาดโพงเด้น้อ จังว่าเสื้อสาดโต สั่งมาเป็นดอกสาดเผา จังว่าพอเอ้ย พอไผสิมาซอยนาว คันเอาเผาเข้าห่วมโพงนะ โอ้ยเด่นน้อง จั่งแม่นกูตั้งแต่หน้างามของแต่คิงกายลูกแม่เอ้ย งามแต่ผิวชวีวัน ลูกแจ่มใสแต่เรือนร่างนา บาดว่าทางกะใจเจ้า ดำพอปานมือทันเสียง โอ้ย จั่งแม่นเจ้านี่บ่ดีนา อ้าว จั่งแม่นลูกนี่บ่คำ เจ้าทำลายปองสวรรค์นา ตัดอะไรปิดอันนรกเปิดประตูเอา เขาเสียวเราเล่มาทางแทงดอกตนเจ้า อยู่ดีเด้อเด้อลูกหลานนา เจ้าผู้เล่าคิงมาง เจ้าผู้ล่างอันของสุขในลูกดอกทั้งพองนา ให้มาโฮมอยู่เจ้าอย่ามีเศร้าผู้เหงางอย เพราะว่าแล้วสิตามหาลูกอ่อนน้อย แก้วอีแม่คนที่สองนา น้ำตานองห้ำขุ่นบนละเมือว่าเจ็บช้ำนา อดสานำดอกทั้งพาย กายมาเฮือนลูกหลาแม่ จั่งแม่นดีโพดแท้ได้เจอพ่อมิงสมอนนา เฝ้าเล่าความเดือดร้อนให้ลูกอ่อนได้ฟังจบ ว่าคำ โอ้ย แม่นี่ตามไปพบ ผู้พี่หญิงนั้นของเจ้า เขาทั้งตีเขาทั้งฆ่า บอกเสียนางตามไหลโอ ขอบคุณเด้อ ผู้บ่าว พุ้นน่ะ ทองเส้นบักใหญ่พุ้นเด้อ เห็นบ่น่ะ เพิ่นมาให้หมาน่ะ เพิ่นมาเกี่ยหมาพุ้นน่ะ ซื้อหัวอาหาร อาหารเม็ดว่าซั่นลาวว่า บ่ต้องกินนำลูกดอกพุ้นน่ะ ลูกแม่เอ้ย เสียได้เหนียวเขากระเทือน จนว่าแม่สะอื้นมายืนไห้นา เกือบวางตาย โอ้ย นั่นแล้ว จั่งซั่นล่ะเอ้ย แม่นำหาพี่สาวเจ้า บัดนี้แม่แล่นมาพ้อเจ้าแล้ว เจ้าสิตีสิฆ่าแม่คือเอื้อยเจ้าบ่ลูกหล้าคำแพงอีแม่ ไปจะใดมาจะใดกะแม่จ๋า ร่างกายสีขาวคือกลับกลายเป็นแดงจั่งซั่น แม่นไผตีไผฆ่าแม่เอ้ย ลูกสิเอาเสื้อผ้าชุบน้ำเช็ดกายาให้ขาวได้ดังเดิม ลูกสิอุ้มเจ้าขึ้นมาเทิงเฮือนเทิงซานพี้ละแม่จ๋า จั่งแม่นบุญของลูกของเต้า มาฮอดลูกฮอดเต้าแล้วให้ใจดีใจงามโลดค่ะแม่ ผู้ใดตีผู้ใดฆ่าเจ้าค่ะแม่จ๋า ก็บ่แม่นผู้อื่นผู้ไกลดอก แม่แล่นไปพ้อเอื้อยของเจ้าก่อน เขาก็บ่ยอมว่ารับว่าแม่นี่เป็นแม่ของเขา เขาเทิงตีเขาเทิงฆ่า บอกเสนาเอาค้อนนำหลา แม่บ่ตายจั่งยังวาสนาแม่หลาย บุญแม่หลายจั่งได้มาพ้อลูกสาวหลายนางเอ้ย บัดนี้สบพาเพียงละมองอินเอ้ย มารดาเบีย เลียอินเดียวเนาะ สุนัขเหนือใจละเหียดอกก่อนว่าละ แม่นะเอ้ย เจ้าออกตามหาลูกจนว่าพ่อ โอ้น้อแม่โลดใจเด็ด โพดว่ามาน้อ ตั้งใจเฮ็ดเลือดมีหลายน้อ แดนตายละ เห็นมารดาเอวนหาย เข้าที่หลายจนก้นปอ โอ้ย พี่สาวของเฮาน้อ มาสังเกตดอกกลางสีหาที่ฆ่าแม่เจ้าของ มันสร้างบ่ต้องดอกเบิ่งบางนะ นางใจบาปอวิกี นางใจผีใจมันบ่เติดตูนปากคุณเลี้ยงนะ แล้วจึง เวียงไว้ฟ้าว หาพรหมมาปูเป็น เอาบ่ให้แม่ดอกนางแป้นกระดานพื้นแต่อย่างใด เสียใจดี เสียใจเด้อ แล้วก็ฮ้องดอกหาไม้ น้ำตาหลั่งดอกนองนอง ประนมมือทั้งสอง ได้กราบกรานมารดาแก้ว แม่นางเอ๋ย ลูกนึกว่าแม่ตายดอกไปแล้ว ทุกวันคืนลูกเป็นห่วง ลูกเป็นห่วงนะ เอาเฮ็ดใดกะบ่สว่าง ย้อนคิดนำน้อแม่เจ้า ได้วอนเว้าได้จ่มหา แม่นว่าลูกนี่น้อมีสุขเลิศฟ้า เกียรติยศ เพราะสามี ลูกบ่ดีกะใจเลย เอาคะนิ่งแต่คุณทายนะ ว่าแม่ไปตกเมืองแมว อยู่เมืองแก้ว เมืองสีซอ ประเทศต่างนะ เอานับมื้อนับมื้อห่าง โดยบ่คิดว่าสิพ้อได้เห็นหน้าแม่อีกเลย ต้อยคนดอกย่อยเอ้ย ลูกดังต่างดอกหน้านา เขาว่านางเป็นลูกหมา นางกะยินยอมรับบ่เกียดขมไอ้คนเย็นนะ เขาเอ่ยคำมารดาเจ้า ลูกดีใจยังตายว่ายังคันตายว่า ไผว่านางเนาะเป็นลูกหมา พ่ออยากยกย่อคำแก้วให้แก่มันนะ แม่นางเอ๋ย ในบัดนี้บุญลูกหลายดอกลื่นลอน จึงได้พบพระชนนีสัมพระอินทร์อยู่เทิงบน โปรดประทานพระพรแก้วนะ สามว่าแนวน้องแทนเท้า เอาน้อเนียนมาย่อเย็นนะ เอาสมเกียรติออดทุกวันคืน ปรารถนาดอกอยากพ้อเลยเห็นหน้าแม่อีหลี นี่ติเนาะเพิ่นว่าขาดสิได้บินมาคือหงส์หาน ขาดสิพ้อดอกลำธาร กะยังมีแม่น้ำขวางหน้าว่าอยู่ตะละ ว่าได้ขึ้นศาลนะ สวรรค์เทพเมืองเมียน สิ้นสาตาดอกสายเนียน จังแม่นแข็งดอกแรงหายนะ ญาติแม่ตายอยู่ในดาว เทือกกาดึงเอ้ย เฮียงจองนะ แม่นะเอ้ย ไปยืนส่องดอกยืนมอง เลี้ยวไปทางป่าดาว บ่เห็นแห่งว่าเสินเบียละ คันว่าแม่ดอกดันเดียนนะ คือบ่ตาวในความฝัน ยามกลางวันหรือกลางคืน ลูกกะอธิษฐานปรารถนาว่าอ่อนนะ ขอให้เทวาเจ้า พวกลำหนาวเจ้าที่ เอามวลลูกข้า เทวดา พรหมเทวดา มเหสัก อารักษ์บ้าน เทวาท่านให้ซอยดล ขอให้แก้วน้อดอกมิงตน ผัวเป็นแม่ให้มาหา แม่โลดมา นอตามนึก จังแม่นดีกะใจแท้ ว่าแล้วฟ้าวเอาแพนอผืนผ้า มาเช็ดกายที่มอมแมม ทั้งเอาผ้าชุบน้ำอุ่น มาเช็ดกายผู้มีคุณ รอยแผลที่บอบช้ำ พี่สาวข้าประมาใจ เงือดหลายเด้ เงือดหลายเด้ แม่ใหญ่เอ้ย พี่สาวของข้อย มาสั่งข้าดอกแม่ได้ บ่กลัวบาปเนาะปาปัง แม่นอีหยังมาดลใจ จังเหตุลงน้องปานนี้ บางอาจที่มารดาได้ คนจังได้เหตุผิดอย่างนะ โพดใจเอี่ยมเนาะเหลือเกิน เมตตาธรรมบ่ห้ามหัวใจใหญ่จังชั่วซ้ำนะ ว่าแล้วหาน้อง คันข้าวน้ำ มาให้แม่มารดากิน สิ้นตอนหน้าป่าตอนดีกะแตงพาน้อดาเต้า แม่จ๋า อย่าสิมีตั้งแต่ฮ้องแต่ไห้ อย่าเสียใจไปเลยค่ะแม่ โอ้ สักกินข้าวจักคำพอได้มีเหงื่อมีแฮงแน่ค่ะแม่จ๋า ให้ลูกให้เต้าได้ดีอกดีใจแน่ เจ้าบ่ต้องคิดว่าลูกสิบ่เบิ่งสิบ่แงดอกค่ะแม่ ถือว่าเป็นบุญของลูกของเต้าแล้วล่ะค่ะแม่จ๋า อีหล่าเอ้ย แม่ดีใจได้กินข้าวกินน้ำ ลูกสาวหล่าเบิ่งแยงดูแล แต่ว่ากินไปกินมา แม่คิดพ้อหน้าเอื้อยของเจ้า แม่ละแค้นกินบ่ลงอีหล่า เอ๊ ะ สิบ่ใหญ่บ่ยังดอกลูกเอ้ย มารดา น้อกินข้าวเกินบ่ลง น้ำตาหลั่งเอ้ย โอ้ย เน่นอ ลูกสาวหล่าดอกพูดหน่อย กะพลอยเศร้าว่าเหงาหอมนะ พร้อมเอ้ยพร้อม จังแม่นพรหมที่ฟ้า อย่าเศร้าโศกกะตอมตอม ลูกสิขอดอกเพียนพร้อมบ่ให้เครื่องสิขอเลี้ยงนะ แม่นะเอ้ย เลี้ยงสิปามารดาเทียละ บ่เคยมี มีแต่น้อยนะ เอาแม่สิพร้อม แม่สิจอย แม่สิเหม็นกุยคือน้อจังแห้ง สิแพงเฝ้าว่าแม่หอม ลูกสิพร้อมดอกทุกเมื่อ ว่าสิเบิ่งปรนนิบัติ เจ้าอย่าอึดกะใจเลย ลูกบ่ตายบ่ตกดอยนะ สิคอยเพียรจนตายเมียนละ เหลือชีวา แม่นี่จีปอละ แม่นะเอ้ย กันเจ้าตาย ลูกกะสิสร้างบุญกุศล อุทิศทานดอกหยาดน้ำ เวลาหมวยได้อวยกันดะ เอวังความเนอโศกการ ของแม่ลูกทั้งสอง ผู้ที่มาคอยคอง ให้อินตองดอกเอาไว้ ไผผู้ลืมคุณแก้วทั้งสองเกือพอกับเมีย มีแต่ทุกข์เนาะแท้แท้ ระวังไว้ ให้อินตองนั่นแหละ ศรัทธา เออ โอ้ย นอนนั่นแหละ นางหมาขาว ทนพิษบาดแผลบ่ไหว กระเซอะกระเซิง ถืกลูกสาวผู้ใหญ่ฟาดค้อนตีน้ำฮ้อนสาด เลือดอาบย้อยมาหาลูกสาวหล่า ลูกสาวหล่าก็ยอมรับว่าเป็นแม่ทะนุถนอมเลี้ยงแม่มาใหญ่เอ้ย อยู่ต่อมานางหมาขาวทนพิษบาดแผลบ่ไหว ก็เลยตาย แต่ว่าก่อนสิตายนั้นได้บอกลูกสาวหล่าไว้ว่า นางเอ้ย คันแม่ตายนี่อย่าเผาแม่เด้อ ให้เก็บศพแม่ไว้ ให้เจ้าเก็บดอกไม้ หาน้ำหอมมาบูชาแม่ทุกวันพระ ให้เจ้าเฮ็ดเด้อคำเด้อ ว่าซั่นว่า ลูกสาวนางหมาขาวก็เฮ็ดทำตามแม่ทุกอย่าง ต่อมาศพของนางหมาขาวนั้น กลายเป็นทองคำใหญ่ พอกลายเป็นทองคำพี่สาวลูก ก็เลยมาขอแบ่ง น้องสาวก็บ่แบ่ง เลยให้พระราชามาตัดสินให้ พระราชาก็ว่านางกาลี เจ้าโกหก เจ้าตั๋ว ตั๋วว่าเป็นลูกพระราชา ก็เลยขับไล่นางหมาขาวผู้พี่สาวคนโตนั่นหนีใหญ่ อันนี้ล่ะเพิ่นว่าความกตัญญูกตเวทิตา สอนให้เฮานี่กตัญญูต่อพ่อต่อแม่ คือนิทานธรรมเรื่องนี้ สอนให้เฮาฮู้จักบุญคุณพ่อแม่เนาะใหญ่เนาะ เอาบั้นสุดท้าย สิให้ทางพระอาจารย์ พนมรัตน์ ปิยาสิโล เชิญดวงวิญญาณของผู้ล้มเสียหายตายเสียจาก ขึ้นสู่สวรรค์ชั้นฟ้านำเจ้าพ่อพระอินทร์ เอามีรายชื่อบ่ เอาพาเข้า เอามาจุดธูปจุดเทียนเครื่องกลางพระเวรได้ไหมแม่ เอาตั้งจิตตั้งใจพนมมือขึ้นเด้อ เอานิมนต์อาจารย์ อ้าว บัดนี้เนาะ เทศน์ไปนำฟังไปพร้อมเด้อแม่เด้อ แบ่งเวลากันบ่เป็นหยัง บัดนี้นะ ความเกิดตายวนเวียนว่าย ดินถมกายเนื้อสิ้นเน่า คนกว้างอ้าว เกิดขึ้นมาบ่ตายหนุ่มกะตายเฒ่า บ่ตายเหงากะตายพราก ได้จากกันคนละกรรม แสนสิเอิ้นกะบ่เอละ ตายอีหลีบ่แม่นตายดอกเล่นๆ ดังหมู่เจนละครหนังเนาะแม่เอ้ย สะเอียงเขาแสดงเฮ็ดให้สมแต่ในเรื่องนะ ยังเป็นบทละครเล่นละ บทละครแสดงตามหน้าที่ โอ้ย บัดว่าตายดอกอีหลี แสดงเอากะบ่ได้ กะตายแล้วกะเน่าเหม็นละ ยกตัวอย่างในมื้อนี้คือคุณแม่กินปลา ปรีชยานี่ล่ะนะ ผู้ที่ตายไปแล้ว คิดอยากพ้อกะบ่พ้อ โอ้เนาะ ว่านาวินกรรมเนาะแม่เอ้ย คิดอยากหาทางพบสงมเข็มอยู่ในน้ำ ยามนี้เป็นยามลำได้ทำบุญอุทิศฮอดดีเนาะ ตลอดแจกข้าวและน้ำทำทานให้แก่ประสงค์ ในมื้อนี้คุณแม่น้อย พร้อมกับนายปิ่นทอง นางประไพพร้อมลูกหลานญาติพี่น้องทุกๆ ท่าน ได้สร้างก่อกองกฐินอนุโมทนาทาน ได้ส่งบุญไปหาเจ้า แม่กินเอ้ย เอามารับเอากองบุญเด้อ คุณแม่เคนปริชยา แม่เคนเอ้ย ให้เจ้ามาเนาะกินข้าว มาเอาบุญอันยิ่งใหญ่เด้อแม่เด้อ มาเบิ่งญาติทั้งไกลทั้งพี่น้องดอกรวมบ้านทำทานสร้างอุทิศหา คันบ้านอื่นเพิ่นบ่เอิ้น อย่าได้แวะให้เสียการเด้อแม่เคนเอ้ย คันบ้านอื่นเพิ่นบ่ขาน อย่าได้แวะให้เสียเที่ยว ญาติพี่น้องเนาะกลมเกี่ยวพายกะตั้งหน้าต่อมา คิดฮอดหลายเด้เนาะเอ้ย มาคิดฮอดหลายเด้เนาะ แต่แม่ตายจากแล้ว จักไปแท้ว่าอยู่ไส จั่งว่าสาธุ สาธุ สาธุเด้อ มาเด้อ คุณแม่เคนปริชยา มารับเอากองบุญกองกุศลเด้อ ลูกเต้าทอดตั้งหามื้อนี้ วิญญาณเจ้าอยู่ทางใด มาฮ้องมาฮับเอาเด้อ เทพทานผู้ทอนไทยผู้เทียบเนาะตาใส คันได้ยินเสียงอาตมานี่กาวอนวานเอิ้นนะ เชิญไปเอิ้นไปเอิ้น ดวงวิญญาณของแม่เคนพิชยามาให้แน่ ที่อยู่ฝากคันแลแล อยู่แก่ใดก็ตามสร้าง คันได้ยินเสียงกล่าวอ้าง มาเอาท่อนว่าส่วนบัวละว่ามาเด้อ แม่เคนปริชยาเอ้ย มาเด้อ มารับเอากองบุญกองกุศล ลูกเต้าทอดทานหามื้อนี้ ให้มาเจ้ามารับเอาเด้อ ให้เจ้ามารับเนาะเอาผ้า พร้อมทั้งเครื่องทรงสลอนเด้อแม่เคนเอ้ย มีทั้งหมอนทั้งไหมดอกเครื่องทรงของใส่ มีจตุปัจจัยพร้อม ลูกของเจ้าหลานของเจ้าได้ยอมเสียจริงมินเลียละ มารับพรเนาะรับศีลมาเอากองกุศลกะส่วนนี้กันสาแล้วอย่าอยู่โดละ จั่งว่าสาธุเด้ สาธุเด้อ เทพทานผู้ทอนไทยผู้เทียบเนาะตาใส คันได้ยินเสียงอาตมานี่กาวอนดอกวานเอิ้น เชิญไปเอิ้นไปเอิ้น คุณแม่เคนพิชยามาให้แน่ ที่อยู่ฝากคันแลแล อยู่แก่ใดก็ตามสร้าง คันได้ยินเสียงกล่าวอ้าง มาเอาท่อนว่าส่วนบัวละว่ามาเด้อ ให้เจ้าคืนมาต่อละ ให้มาเฮียนดอกมาซาน คืนมาบ้านหม่องเคยอยู่ คุณแม่เคนเอ้ย ดวงวิญญาณให้ทราบรู้ มาเอาท่อนว่าส่วนบัวละ ดวงวิญญาณของแม่เคนปิชยะนี่ละนะ กำลังพายกายหัวเฮียนมาไว้ไว้ มีผู้ใดเห็นไปดอกพี่น้อง คันมองแล้วกะเป้าได้ คันบ่เห็นดอกว่านั้นให้โยมหาดอกเอาฝ่าย พร้อมทั้งจตุเนาะปัจจัยไว้ถ้าผูกเด้อพ่อเด้อ เอาลูกเด้อ บัดนี้ส่งวิญญาณของอีแม่เฮามีห้ามี 10 กินไปแหน่ทานไปนำ ซื้อทางสวรรค์ให้เราพร้อมแนวมื้อนี้ ตามศรัทธาเท่าใดก็บ่ว่า ตามศรัทธาหมู่เจ้าก็โยมเฒ่าสิแต่งทานเนาะ ถือว่าเป็นการส่งบุญส่งคุณบูชาบุญบูชาคุณของอีแม่ของเฮามาแล้ว มีอะไรสิถอนจตุปัจจัย อาหารการกินแนวใด พระสงฆ์เป็นเนื้อนาบุญ ถือว่าเป็นสะพานบุญให้ดวงวิญญาณเพิ่นมาฮ้องมาฮับเอา ลูกเต้าได้แสดงออกซึ่งความกตัญญูกตเวทิตา ได้กินหาทานหาเด้อบัดนี้เด้อ ดวงวิญญาณของแม่กินพิชยะนี่ล่ะนา คันแม่นมาฮอดแล้ว กินสะเดือดอกยังข้าวอันดี ลูกหลานเจ้าได้ตกแต่งนะ แม่กินเอ้ย เงินเหรียญตาและบาทแบ่งกะทานให้คู่สุอาละ จังว่าสาธุเด้ ดวงวิญญาณของแม่กิน สิอยู่ไสกะตามทอนนะ คันได้ยินเสียงอาตมาวอน เป็นคนจาเอื้อนกล่าว สาธุเด้อ ขอให้ดวงวิญญาณของแม่กิน ปิชยะดอกฟังฝ่าวมาเอาทอนว่าส่วนบุญละ แม่กินเอ้ย คันบ้านอื่นเปิ้นบ่เอิ้น อย่าได้แวะให้เสียการเด้อแม่เด้อ คันบ้านอื่นเปิ้นบ่ขาน อย่าได้แวะให้เสียเที่ยว ญาติพี่น้องน้องกลมเกี่ยวไผกะตั้งหน้าต่อ มาคิดฮอดหลายเด้น้อง มาคิดถึงหลายเด้น้อ แต่แม่ตายจากแล้ว แม่นไปแท้ว่าอยู่ไส ว่าแนวกินแต่งใส่พาวินให้แม่กิน ปิชยะกันได้กินดอกว่านั้นนะ คือบ่เห็นอ้อยบ้างบกบางลง ให้เห็นเนี่ยกินเล่นดีกินเล่นข้าวตั้งแต่เจ้ามีชีวิตดอกอยู่นั้น เจ้ากินได้คู่สู้อาละ คิดเห็นข้าวก่อนนั้นเจ้าเคยความสุขทุกข์ แม่คิดเอ้ย สุขกะสุขนำกัน กันเวียกงานกะเคยสร้าง บัดแม่คิดเดินคนทาง บัดแม่ย่างคนละเสละ มาคือเป็นสีเวิงวาง แม่นบ่น้อแม่น้อยเอ้ย เกียรติอินดี เกียรติเห็นข้าวเนาะ แต่ขังเจ้ามีชีวิตดอกอยู่นั้น เจ้ากินได้คู่สู้อาละ บัดแม่ตายดอกแล้วนั้น คือกับโพธิ์ไส้ต้นถืกลมตีได้โค่นลอละ หัวต้นโฮมอาศัยผลกะคือลูกและเต้าได้มองเศร้าเก้าน้ำตา แม่คิดเอ้ย เจ้าคือปล่อยให้แม่น้อย คุณพ่อปิ่นทอง แม่ทองพาน คุณแม่คำตัน แม่บัวพาน พร้อมลูกหลานของเจ้าเป็นกำพร้า ขาดที่เพิ่งนอเรื่องสุข แม่คิดเอ้ย แต่ก่อนนอนมีทุกข์ยากจำใด พอทนได้ นับแต่แม่ตายไปแล้ว มาคือปล่อยให้เฮียนว่าง เหลียวเข้าเฮียน เหลียวเข้าซาน เหลียวเข้าบ้าน คือเปลี่ยนเป่าแม่นบ่น้อแม่น้อยเอ้ย ตั้งแต่กี้ดอกก่อนเก่า เคยได้จ่าดอกปากเว้า เคยเห็นหน้าเจ้า แต่เดี๋ยวนี้หากบ่เห็นละ เหลือแต่รูปดอกถ่ายไว้ กับอัฐินกของเจ้า กับห้อยตีนห้อยมือไว้ท่าเบิ่งนะ ความคิดฮอดดอกคิดถึง ความเป็นพ่อดอกเป็นแม่ ความเป็นลูกดอกและเต้า บ่ทันได้มินสลาย นับตั้งแต่แม่เคนปรีชยะดอกเคลื่อนย้าย ตายจากลูกหลานไปแสนอะไรดอกห่วงหา แต่วิญญาณนอกของเจ้า แม่น้อยเอ้ย คิดหลายเด้ คิดนำดวงวิญญาณของแม่เคน ย้านลาวตกระกำดอกลำบาก จึงได้ทำบุญมหากฐิน อุทิศดอกส่วนนี้ ผลายุส่งกุศล ดวงวิญญาณของแม่เคนปิชยานี่ละนา ได้มารับเอากุศลอนุโมทนาทาน สิต่าวขึ้นสวรรค์ฟ้า ก่อนว่าดวงวิญญาณลาวสิไปไกลนา ขออำลาเอิ้นสอง โอ้ย สิเอิ้นสั่งลูกดอและเต้ากะลาน้อยกู้สู่คน ตั้งใจฟังดีๆ เด้อ ผู้เป็นลูกสาว ลูกไท้ ลูกสะใภ้ ลูกเขย พร้อมหลานๆ ต่อไปนี้ ดวงวิญญาณของแม่เคนลาวสิเอิ้นบอกสั่ง โอ้ย สิเอิ้นสั่งลูกดอและเต้ากะลาน้อยกู้สู่คน ว่าคำเอ้ย แม่ได้ตายไปแล้ว ลูกทุกคนอย่าเป็นสองขาดตองเด้อคำเด้อ ลูกทุกคนให้ปองดอง คันเกี่ยวมั่นกันไว้ก็แม่ยังเด้อล่ะเด้อ ลูกทุกคนจงก่อตั้งดูแลกันอย่าถิ่มปล่อย อ้าว ลูกผู้ใหญ่ก็ให้เบิ่งผู้น้อง อย่าปะถิ่มให้ฮักกันนะ นางน้อยเอ้ย แม่ได้ตายไปแล้ว เจ้าเป็นลูกผู้ใหญ่ ให้เป็นแม่น้องของเขา เบิ่งน้องเฮาเด้อคำ อย่าปล่อยปลาไหลลางดะ ฮักกันเด้อ พี่ไก่ฮักน้อง น้องไก่ฮักพี่ ให้เว้าของปองดองกันเด้อล่ะเด้อ สามัคคีกลมเกี่ยวกันอย่าด่ากันกวนไทบ้าน คนสินินทาพื้นบัดแม่ตายหรือบ่อยู่ ตู่เอ้ย แม่ได้ตายจากแล้ว ให้ลูกแก้วให้ฮักกันให้เบิ่งกันเด้อล่ะเด้อ นางน้อยเอ้ย ปิ่นทอง ทองพัน คำพัน บัวพันละ กุนเอ้ย เบิ่งกันเด้อ ลูกหล่า ฮักกันเด้อ ผู้ใดมี ผู้ใดทุกข์ ให้เบิ่งกันเด้อ อ้าว ให้คิดเห็นข้าวพ่อกับแม่เลี้ยงนะ ลูกมาเตียสิใหญ่ โอ้ย บัดว่าแม่ตายจากไป เบิ่งกันเด้อ ฮักกันเด้อเนาะลูกแก้ว แม่ตายแล้วบ่อยู่นำนะ นับตั้งแต่มื้อนี้แม่สิจากหมู่เจ้า ส่ำโปมือจากมือ ส่ำกิ่งก้อยจากมือเล็กมือน้อย คันไปแล้วได้เป่าสวน คันคิดฮอดแม่นั้นให้มองดูรูปถ่าย มีความหมายแท้ๆ ไปหน้าเจ้าอย่าลืม ในมื้อนี้แม่นี่แสนปลาบปลื้ม ทุกสิ่งอย่างดีใจหมด เศร้าละกันลันทดก็บ่มีดอกพ่อน้อย เอาละโยมพ่อดอกโยมแม่ ดวงวิญญาณของคุณแม่เคนปริชยะนี่ละนานนะ ได้มารับเอากุศลอนุโมทนาทาน สิต่าวขึ้นสวรรค์ฟ้า คันมีผู้มีตะไลเตรียมไว้ จุดสะเด้อให้จุดซอง ดวงวิญญาณสิต่าวโค้งขึ้นฟ้าสู่สวรรค์ คันบ่มีว่านั้นให้ตีฆ้องว่าส่งเอา จั่งว่าสาธุ สาธุ สาธุเด้ อ สาธุเด้อ คันเสียงกัว เสียงตะไลเนาะ เสียงฆ้องเป็นสัญญาณดอกบอกเหตุ ส่งเอาดวงวิญญาณของแม่เคนปิชยะนี่ละนา ขึ้นสวรรค์ชั้นฟ้า ข้านำเจ้า พ่อพระเห็นพุ้นละเด้อละศรัทธา บบทบาทเบื้อง เสียงสิไหวล้าลง สิขอปลงคำกลอนไว้แต่พอเพียงนี้ ขอให้มีสุขล้นทุกๆ คนเจริญโชค โรคอย่ามี ผีอย่าพาน มารอย่าข้อง เวรฮ้ายให้พ่ายพัง สุขบวร พรใดที่ว่าเลิศ พรใดที่ว่าประเสริฐ ขอให้มาอยู่ยั่งอิงแนบนำสนอง จิตใจปองมโนหมายเจตจำนงประสงค์ไว้ คุณพระไตรจงปกป้องประสบพรอันลือเลิศ คืออายุ วรรณะ สุขะ พละ ขอให้มีแก่เจ้าศรัทธาท่านคู่สุคน เทศนาวสาเน เอวังก็มีด้วยประการฉะนี้แล